พระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญพรศรัทธาญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ธรรมะสวัสดี สวัสดีเมื่อค่ำยามแลง ปะกั๋นวันนี้เป๋นวันศุกร์ตี้ 2 เดือนกันยายน พุทธศักราช 2565 วันนี้เป๋นวันเดือน 12 เหนือขึ้น 7 ค่ำ พร่ำว่าเป๋นวันศุกร์ พูกนี้เป๋นวันเสาร์ เป๋นวันพระวันศีล เดือน 12 ออก 8 ค่ำ ในวันพูกวันเสาร์ 3 กันยายน วันนี้เป๋นวันห่อวันดา วันนี้เป๋นวัน 7 ค่ำ วันพูกนี้เป๋นวัน 8 ค่ำ วันพระวันศีล มาปะญาติโยมต้านตังหลายในรายก๋านสารธรรมยามแลง รายก๋านสารธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะมาปบญาติโยมต้านตังหลายเป๋นประจ๋ำ ในวันปุ๊ดแล้วก็วันศุกร์ วันปุ๊ดนี่เป๋นช่วงสนทนาธรรมกับต้านพระครูสุเมธธรรมเสวี ปกติก็จะมีรายก๋านวันผัดแถมวัน ในวันผัดอย่างตะวานี้นั้นก็ยกเวลาหื้อกับต้านสมชาติ ชาตปัญโญ อุทยานธรรมพระสุนทรมุนี แล้วอาตมาภาพก็มาจัดรายก๋านในวันศุกร์นี้ วันศุกร์นี้ก็อยู่ตวยกั๋น 2 ชั่วโมง แล้วรายก๋านช่วงบ่าย 3 นี้จะมีเฉพาะวันจันทร์เถิงวันศุกร์เท่านั้น วันเสาร์วันติ๊ดนี่บ่มี ก็แจ้งญาติโยมต้านตังหลายตวย ถ้าเป๋นช่วงเจ๊า ตี 3 นี่ก็มีทุกวัน ตั้งแต่ตี 3 เป๋นต้นไป อาตมาภาพก็รับผิดชอบในวันอาทิตย์ วันจันทร์ วันคาร แล้วก็วันปุ๊ด เป๋นบางวัน บางวันก็เกิ่งชั่วโมง บางวันก็ชั่วโมง ส่วนเวลาเมื่อคืน 2 ทุ่มเป๋นต้นไปนี่ รับผิดชอบทุกวันปุ๊ดต้นเดือน แล้วก็วันปุ๊ดสุดท้ายของเดือน วันปุ๊ดต้นเดือนก็ 2 ทุ่ม ปุ๊ดหน้านี่ก็วันตี้ 7 กันยานี่ก็มาปะกั๋น เวลาเมื่อคืนวันปุ๊ด เฉพาะวันปุ๊ดเมื่อคืนนะ อันนี้แจ้งญาติโยมต้านตังหลาย มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา ก่อนอื่นก็ต้องขออนุโมทนา กับสถานีวิทยุตี้เปิ้นได้ฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ อยู่ตางเมืองฝาง ก็ฮับฟังได้ตี้ FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา ในเมตตาบารมีธรรมของหลวงป้อพระครูสุจิตตานุรักษ์ ด็อกเตอร์ หลวงป้อเจ้าคณะอำเภอฝาง เจ้าอาวาสวัดพระบาทอุดม พร้อมกับพระคุณเจ้า เจ้าหน้าตี้ ฝ่ายเทคนิค ตี้อยู่เบื้องหน้าก็ดี อยู่เบื้องหลังก็ดี ตลอดจ๋นเถิงปี้น้องญาติโยมตี้หื้อก๋านอุปถัมภ์ ร่วมกั๋นบริจาค ญาติโยมตังเมืองฝาง ตังแม่อาย ไชยปราการ อนุโมทนาบุญ ไปตี้ไหนก็ได้กิ๋นได้ตานไปมาหาสู่กั๋น อุ่นอกอุ่นใจ๋ ม่วนอกม่วนใจ๋ ญาติโยมตี้ฮับฟังตังในเมืองเจียงใหม่ก็หลายพื้นตี้ ครอบคลุมในตั๋วอำเภอเมือง แม่แตง แม่ริม สันทราย ดอยสะเก็ด สารภี หางดง ข้ามไปเถิงเวียงป่าเป้า แล้วก็ไปเถิงตังลำปาง ก็ขออนุโมทนากับ FM 104.50 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ โดยท่านอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานี ตลอดจ๋นเถิงผู้มีส่วนร่วมสนับสนุน เจ้าหน้าตี้ฝ่ายเทคนิคทุกรูปทุกท่าน มาตังใต้หน้อย ก็ตั้งแต่หางดงล่องใต้มา หางดง สันป่าตอง แม่วาง ดอยหล่อ ป่าซาง ญาติโยมฟังตังในเวียงปู๊นก็ได้ ญาติโยมไหลไปตี้ 89.50 บ้านทุ่งเรดิโอ บ้านทุ่งเรดิโอ โดยป้อดม ป้าเทียมวรรณ พุทธวงศ์ 89.50 บ้านทุ่งเรดิโอ ฮับสัญญาณทุกวันจันทร์เถิงศุกร์ เวลาบ่าย 3 เถิง 5 โมงแลง ขออนุโมทนา เมื่อเจ๊าก็ตี 5 เถิง 7 โมงทุกวัน ก็ขออนุโมทนาบุญกับสถานีวิทยุบ้านทุ่งเรดิโอ ตั้งแต่ต้าลี้ล่องใต้ไป ปากตางต้าลี้ เวียงหนองล่อง บ้านโฮ่ง จอมตอง ฮับฟังได้ตี้คลื่นวัดห้วยตองสัก 98.75 คลื่นธรรมะของชุมชน โดยท่านพระครูวาปีวรมนิต ตี้ต้านได้อำนวยก๋านเชื่อมสัญญาณ เอารายก๋านธรรมะ รายก๋านสาระภาคบันเทิง เอาไปสู่ผู้ฟังตังหลายทุกท่านทุกคนทุกหลังคาเฮือน แล้ววันตี้ 4 นี่ก็เหมือนว่าเป๋นวันทำบุญอายุวัฒนมงคลของท่านพระครูวาปีวรมนิตตวยนะ วันตี้ 4 กันยายนนี้ ญาติโยมท่านตังหลาย ตังแม่แจ่ม ญาติโยมฟังตี้คลื่น 106.25 คลื่นมนต์เสียงธรรม มนต์เสียงธรรม ตั้งอยู่ตี้วัดบุพพาราม ตำบลจ๊างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ท่านผู้ฟังตี้ติดต๋ามผ่านระบบอินเทอร์เน็ตออนไลน์ก็มีหลายท่าน แม่บุญยวง อาวรณ์ แม่กันดา ศรีเนตร แม่พัชรี ปวงอินไหล แม่กองคำ ทิวงศ์คำ แม่กองคำ ทิวงศ์ แม่ทองคำ แล้วก็มีโรงเจ ศรีพลอย สุภาสิริ ตอนใจ มานี มีนะ แม่สรินทิพย์ บุญเลิศ แม่บานเย็น สำเนียก แม่ยมมัทนา อำพันธ์ ดอกพิกุล แล้วก็มีจันจรัส แม่เรนู ชัยวงศ์ อยู่สารภี ฟัง 104 ชัดเจนดี แม่จี แม่เอ้ย อี้เนาะ แล้วก็แหมหลายผู้หลายท่าน ติดต๋ามเข้ามาก็อนุโมทนา บ่ได้ตักได้อู้ไปหมด ก็จะใดก็จะเอาข้อความตี้ท่านพิมพ์มานั้น ขึ้นตังหน้าเฟซหน้าไลน์ ในช่วงตี้อาตมาพัก ก็มาฟังธรรมะกั๋น ญาติโยม วันนี้หื้อหัวข้อธรรมะว่า ฟังธรรมดับตุ๊กข์ ฟังธรรมแล้วดับตุ๊กข์จะใด นี่ ญาติโยม โอ องค์พระสัมมาสัมพุทธเจ้า เป๋นผู้ทำความสว่างไสวหื้อเกิดขึ้นในโลก วันนี้นำเสนอหัวข้อว่า ฟังธรรมดับตุ๊กข์ พระรัตนตรัยเป๋นตี้เปิ้งตี้ระลึกของเฮา สิ่งอื่นตี้จะเป๋นตี้เปิ้งตี้ระลึกของเฮา จะมาเสมอเหมือนพระรัตนตรัยนั้นก็คงบ่มีแล้ว องค์พระสัมมาสัมพุทธเจ้าของเฮาได้เข้าเถิงสรณะภายใน ได้ปะได้หันได้พิสูจน์แล้วว่า ตี้เปิ้งตี้ระลึกตี้แต๊นั้นมีอยู่สามอย่าง นั้นคือพระพุทธ พระธรรม พระสงฆ์ ผู้ฮู้เปิ้นได้ยืนยันอย่างนี้ ฉะนั้นญาติโยมเฮาต้านตังหลาย เฮาก็ควรจะยึดเอาพระรัตนตรัยเป๋นตี้เปิ้งตี้ระลึกของเฮา เป๋นตี้เกาะตี้ยึดของใจ๋ เมื่อองค์พระสัมมาสัมพุทธเจ้าอุบัติเกิดขึ้นมา คนตังหลายตี้ยังบ่เกยได้ยินได้ฟังพระธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า บางทีก็บ่ฮู้จักสรณะ อะหยังเป๋นสรณะ สรณะอยู่ตี้ไหน อยู่ตั๊ดใด จะเข้าเถิงได้โดยวิธีก๋านใด เมื่อบ่ได้ยินบ่ได้ฟังก็ไปยึดสิ่งตี้ตั๋วเก่าเกยปะเกยหันมา สิ่งตี้ตั๋วเองเกยได้ยินได้ฟังมาว่าสิ่งนั้นสิ่งนี้เป๋นตี้เปิ้งตี้ระลึก ฉะนั้นเวลาคนเฮาปะความตุ๊กข์ ก็จะล่นเซาะหาตี้เปิ้ง ไปหาต้นไม้ใหญ่ๆ ตี้แปลกๆ ไปหาม่อนดอย ไปหาจอมปลวก บางทีเถิงขั้นไปไหว้สัตว์เดรัจฉานตี้พิก๋านก็มี แน่ งัวห้าขา จิ้งจก ตุ๊กแก แน่ หมาสองหัว อะหยังหมู่เนี่ย ตี้ออกมาแปลกๆ อะหยังหมู่นี้ ก็ปากั๋นไปกราบไปไหว้ไปปู๋จา ถือว่าอันนั้นเป๋นสิ่งศักดิ์สิทธิ์ อันนี้เป๋นความเข้าใจ๋ผิด เพราะหยัง เพราะบ่ฮู้จักว่าตี้เปิ้งตี้แต๊นั้นคืออะหยัง อยู่ตี้ไหน เข้าเถิงได้จาใด ต่อเมื่อได้ยินได้ฟังพระสัทธรรมขององค์พระสัมมาสัมพุทธเจ้าแล้ว ก็ฮู้จักว่าสรณะตี้แต๊นั้นคือรัตนตรัย อันได้แก่พระพุทธ พระธรรม พระสงฆ์ สามอย่างนี้เป๋นตี้เปิ้งตี้ระลึกของเฮา ญาติโยมตังหลาย บ่ได้อยู่นอกตั๋ว บ่ได้อยู่บนฟ้า บ่ได้อยู่บนดอย บ่ได้อยู่ในต้นไม้ บ่ได้อยู่ในสิ่งตี้แปลกประหลาดตี้ไหน แต่ว่าอยู่ในตั๋วของเฮาทุกคน เฮาเข้าเถิงได้โดยวิธีก๋านตี้เฮาแป๋งจิตแป๋งใจ๋ของเฮาหื้อนิ่งหื้อสงบ เมื่อเฮาเข้าเถิงแล้ว เฮาก็จะมีความสุข มีความอบอุ่น แล้วเฮาก็มีความปลอดภัยในก๋านเดินทางในสังสารวัฏ เมื่อเฮาเข้าเถิงรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เฮาจะเปลี่ยนใจ๋ตั๋วเก่าได้ จากผู้ตี้บ่ฮู้ก็มาเป๋นผู้ฮู้ จากผู้ตี้หลับใหลก็มาเป๋นผู้ตี้ตื่นอยู่ จากคนตี้มีความตุ๊กข์ก็จะมีความสุข จิตใจ๋ตี้ขุ่นมัวก็จะเป๋นจิตใจ๋ตี้เบิกบานอยู่ตลอดเวลา บ่ว่าเมื่อวัน บ่ว่าเมื่อคืน ก็ฮู้สึกอิ่มอกอิ่มใจ๋ จะอยู่ตี้ไหนก็แล้วแต่ จะมีความสดชื่นเบิกบาน มีความสุข บ่หน้านิ้วคิ้วขมวด หลับเป๋นสุข ตื่นเป๋นสุข นั่งนอนยืนเตียวเป๋นสุข จะทำมาหากิ๋นอะหยังก็แล้วแต่ มีความอุ่นอกอุ่นใจ๋ มีความสุขอยู่ตลอดเวลา ถึงแม้เป๋นคนยากจ๋น เป๋นตุ๊กตะ ยังสุปพุทธกุฏิ เมื่อเข้าเถิงรัตนตรัยก็มีความสุข มีความเบิกบาน ในสมัยพุทธกาล ต้านสุปพุทธกุฏิ เป๋นคนจ๋น เป๋นคนตุ๊กข์ยาก ต้องแอ่วขอทานเปิ้นกิ๋นตึงวันตึงวัน บ่เต้าแต่นั้น ตั๋วเก่าก็เป๋นโรคเรื้อนตวย วันนึ่งคนตังหลายมาประชุมรวมกั๋น เปื้อจะอาบน้ำฟังธรรมจากพระพุทธเจ้า ตุกกะตะคนนี้ สุปาพุทธกุฏิคนเนี้ย ก็หันคนตังหลายมารวมกั๋น เปิ้นมารวมกั๋นนักกั๋นหลาย สถานตี้นั้นคงจะมีก๋านตั้งโรงทาน เปิ้นคงจะแจกอาหาร ตุกกะตะคนนี้ก็ไปสู่ตี้หั้น ไปสู่ตี้คนรวมกั๋นหมู่มาก ในความหวังในใจ๋ของเขาก็เปื้อจะได้ฮับแจกอาหารพ่อง แล้ววันนั้นบุญเก่าตี้เกยทำมาในอดีตก็ประจวบเหมาะส่งผลปอดี ศรัทธาญาติโยม เยียะหื้อเมื่อหันพระพุทธเจ้า ตุกกะตะคนนี้ก็ฮู้สึกว่าใค่ฟังธรรมแต๊เน่อ ใค่ฟังธรรม ใค่นั่งตวยปู้น คนตังหลายนั่งเรียงกั๋นอย่างเป๋นระเบียบเรียบร้อย เงียบสงบ เฮาก็ใค่ฟังธรรมอย่างเปิ้น แต่เมื่อสำรวจตรวจตั๋วเองก็มาอายตั๋วเก่า เพราะว่าตั๋วเก่าก็เป๋นโรคเรื้อน แต่งตั๋วก็บ่เรียบร้อย มอมแมม ก็ไปอยู่ตังหน้าก็บ่ได้ ต้องไปนั่งต๊ายเปิ้นปู้น ไปอยู่ปู้น สุดขอบปู้น ญาติโยมตังหลาย เมื่อได้ฟังธรรมจากพุทธเจ้าแล้ว ตุกกะตะเขาคนนี้ก็เกิดความศรัทธา บ่กองเกิดความศรัทธาก็ลงมือปฏิบัติ ตี้ว่าลงมือปฏิบัตินั้นคือลงมือจาใด ก็คือป่อยใจ๋ตั๋วเก่าไปต๋ามกระแสแห่งธรรมเตสนาขององค์พระสัมมาสัมพุทธเจ้า เมื่อจบธรรมเตสนา ต้านก็บรรลุธรรมเป๋นโสดาบัน ได้เข้าเถิงรัตนะตึงสามอย่าง นั้นคือพระพุทธ พระธรรม พระสงฆ์ เถิงแม้จะตุ๊กข์ยากจ๋นในภายนอก แต่ว่าภายในนี่เปิ้นร่ำรวยด้วยอริยทรัพย์ มีความสุขอยู่ตังใน ใจ๋นิ่ง บ่หวั่นไหว บ่คลอนแคลน มีความศรัทธาเลื่อมใสในพระรัตนตรัย มีความปลาบปลื้มปีติ แล้วก็ใค่กราบทูลพุทธเจ้าเถิงความปีติของตั๋วเก่า แต่ก็บ่สามารถเข้าไปเถิงพระพุทธเจ้าได้ คนหลาย คนนั่งกั๋นเต๋มหั้น ใค่ไปไหว้พุทธเจ้าแต๊เน่อ ใค่บอกว่าตั๋วเองเกิดศรัทธา ตั๋วเองมีปีติ ฉะนั้นเมื่อไปสู่วิหาร ในเวลาตี้คนตังหลายนั้นน่ะปิ๊กกั๋นหมดแล้ว ในขณะนั้น ท้าวสักกะเทวราช พญาอินทร์ต้องก๋านจะลองใจ๋ว่า เขาเนี่ยมีความศรัทธาแต๊ก่อ เป๋นผู้ตี้เข้าเถิงรัตนตรัยแต๊ก่อ มีความศรัทธาง่อนแง่นคลอนแคลนก่อ พญาอินทร์ ท้าวสักกะเทวราชก็ประทับยืนบนก๋างอากาศต่อหน้าตุกกะตะคนนี้ พญาอินทร์ก็ตรัสว่า ตั๋วเก่าเป๋นคนตุ๊กข์คนจ๋น เป๋นคนตุ๊กกะตะเข็ญใจ๋ เฮาฮู้สึกอินดูต้านเหลือเกิน เฮาจะหื้อทรัพย์สมบัติต้านอันหานับประมาณบ่ได้ ขอเพียงแต่หื้อต้านบอกว่า พระพุทธ พระธรรม พระสงฆ์บ่มีในโลกนี้ แล้วเฮาจะจ้าง จะเอาเงินนับประมาณบ่ได้เนี่ย จ้างหื้อต้านเลิกนับถือรัตนตรัยเสียได้ก่อ เนื่องจากตุ๊กตะคนนี้ได้เข้าเถิงรัตนตรัยแล้ว หันรัตนตรัยอยู่ในตั๋ว เป๋นอันนึ่งอันเดียวกั๋น แล้วก็เปิ้นก็เข้าเถิงอริยบุคคลชั้นต้น นั้นคือเป๋นโสดาบัน มีความสุข มีความฮู้แจ้งหันจริง ก็มีใจ๋มั่นคงในรัตนตรัย มีความเจื้อมั่นศรัทธาบ่หวั่นไหว นะ ก็บ่สามารถตี้จะอู้ต๋ามกำตี้พระอินทร์บอกได้ เพราะธรรมดาโสดาบันนี่เปิ้นบ่กล่าวความเท็จ ก็เลยถามปิ๊กไปว่า แล้วต้านเป๋นใผ เฮาคือพญาอินทร์ เมื่อฮู้ว่าเป๋นพญาอินทร์ ต้านก็ตอบไปว่า บ่ว่าต้านจะเป๋นพญาอินทร์ พญาพรหม เป๋นใผอย่างใด ก็บ่สำคัญ เพราะต้านบ่คู่ควรตี้จะมาอู้กับเฮา จงออกไปเสียห่างๆ ต้านมาอู้กับเฮาอย่างนี้ อู้กับคนตี้เข้าเถิงรัตนตรัยเนี่ย อู้ได้อย่างใด ตั๋วเฮานี่มีจิตใจ๋บ่ง่อนแง่นคลอนแคลนในรัตนตรัย เพราะเฮาเนี่ยเข้าเถิงแล้วสรณะตี้เปิ้ง แล้วตั๋วเฮาก็บ่ใจ้คนขัดสน บ่ใจ้คนเข็ญใจ๋อย่างตี้ต้านว่า เพราะเฮาเป๋นลูกของพระพุทธเจ้า มีทรัพย์ภายใน ทรัพย์ภายในนั้นได้แก่อริยทรัพย์ทั้งเจ็ด ได้แก่ศรัทธา ศีล หิริ โอตตัปปะ สุตตะ จาคะ ปัญญา อันนี้คืออริยทรัพย์ทั้งเจ็ด เมื่ออริยทรัพย์ทั้งเจ็ดเกิดขึ้นกับใผ พระพุทธเจ้าก็มั่นคง บุคคลนั้นถือว่าบ่ขัดสน จีวิตบ่มีความว่างเปล่า เมื่อพญาอินทร์ได้ฟังอย่างอั้น พญาอินทร์ก็เสด็จไปตี้ประทับของพุทธเจ้า แล้วกราบทูลพุทธองค์เถิงเรื่องราวตี้ได้โต้ตอบกับตุ๊กตาตี้มีจื้อว่าสุปพุทธกุฏิ พระพุทธเจ้าพระองค์ก็ตรัสกับท้าวสักกะเทวราชว่า แม้จะมีเตวดาอย่างต้านเป๋นร้อยเป๋นปัน ก็บ่สามารถตี้จะไปบังคับจิตใจ๋หื้อสุปพุทธกุฏิคนนี้เลิกนับถือรัตนตรัยนั้นคงบ่ได้ ขณะนั้นเองตุ๊กตาก็มาเถิงตี้ประทับพุทธเจ้าพอดี ด้วยใบหน้าอิ่มเอิบเบิกบาน ด้วยความสดชื่นแจ่มใส เพราะเข้าเถิงความเป๋นโสดาบัน ตัดสังโยชน์เบื้องต่ำได้ สังโยชน์เบื้องต่ำสามตั๋วนี่ ถ้าตัดได้ก็ได้เป๋นโสดาบัน นั่นคือ สักกายทิฏฐิ วิจิกิจฉา สีลัพพตปรามาส ตุ๊กตานี่กราบทูลพุทธเจ้าเถิงก๋านตี้ตั๋วเก่าเข้าเถิงรัตนตรัย มีตี้เปิ้งแล้ว พระองค์ก็ประทานสาธุการ ในความมุ่งมั่นในรัตนตรัยของตุ๊กตาคนนี้ แล้วเขาก็กราบทูลลาด้วยความปลาบปลื้มปีติ ด้วยความสุขสดชื่นเบิกบาน ตุ๊กตาคนนี้ได้เป๋นโสดาบัน ก็เพราะได้ฟังธรรมพุทธเจ้า ถ้าว่าต้านบ่ได้อาบน้ำฟังธรรม ก็คงจะบ่ฮู้จักว่าสรณะตี้เปิ้งนั้นคือหยัง รัตนตรัยคือหยัง ฉะนั้นญาติโยม ก๋านตี้เฮาฟังธรรม เป๋นอานิสงส์ยิ่งใหญ่ วันพูกนี้เป๋นวันดี เป๋นวันพระวันศีล เฮาตังหลายจะได้อาบน้ำฟังธรรม ปี๋นี้บ่ได้จัดสรรปั๋นเวลาหื้อครูบาอาจ๋ารย์เจ้าเปิ้นได้เตสน์ธรรมหื้อญาติโยมเขาฟังเนาะ ก็ต้องขออภัย ปี๋หน้าจะมาวางแผนแถมใหม่ ปี๋นี้มันกิจกรรมอาตมามีหลาย ตั้งแต่ดอยนางแก้วมา หลายๆ อย่างมันบ่มีเวลา สุนนะสุนอัน สัพพะอย่าง กิจกรรมมันถี่ ปี๋หน้านี่จะเบาบางหน้อย ก็ก้อยมาหื้อญาติโยมได้ฟังธรรมกั๋นตลอดพรรษา วันจันทร์เถิงวันศุกร์ สลับสับเปลี่ยนกั๋น ครูบาอาจ๋ารย์ต๋นในชั่วโมง ชั่วโมง วันจันทร์มี 2 ชั่วโมง ก็วันจันทร์ก็ได้ฟังสองต๋น วันก๋าน 2 ชั่วโมงก็ได้ฟังสองต๋น อย่างอี้นะเนาะ เป๋นธรรมเมือง เป๋นธรรมเมืองหื้อญาติโยมได้ยินได้ฟังกั๋น ไว้โอกาสหน้าเนาะ ญาติโยมตังหลายเนาะ ปี๋หน้าก่อน ก๋านฟังธรรมเนี่ยมีอานิสงส์ บ่ว่าฟังธรรมเมือง ตี้ครูบาอาจ๋ารย์เปิ้นมาเตสน์เป๋นธรรมเมือง ก็ว่าญาติโยมฟังบรรยายแบบอาตมาอู้นี่ เนี่ย ญาติโยม อย่างตี้นักปราชญ์บัณฑิตตังหลาย แม้กระทั่งองค์พระสัมมาสัมพุทธเจ้าพระองค์ก็ตรัสไว้เหมือนกั๋นว่า ก๋านฟังธรรมต๋ามก๋าลเป๋นมงคล ฉะนั้นเมื่อเฮาตั้งใจ๋ฟังธรรมแล้ว ก็นับว่าเป๋นบุญของเฮา ตี้เฮามีโอกาสได้อาบน้ำฟังธรรม เป๋นเรื่องราวเกี่ยวกับก๋านดำเนินจีวิตของเฮา ถ้าเฮายังบ่ฮู้ว่าสรณะเป๋นอย่างใด อยู่ตี้ไหน เนาะ จีวิตของเฮาคงจะมืดมน แต่ถ้าเฮาฮู้ว่าสรณะตี้เปิ้ง นั่นคือรัตนตรัย ฮู้เถิงวิธีปฏิบัติในก๋านตี้จะเข้าเถิง ฮู้บ่ดายก็บ่ได้ เฮาต้องลงมือปฏิบัติตวย บ่เมินบ่นาน เฮาก็เข้าเถิงธรรมะขององค์พระสัมมาสัมพุทธเจ้าได้ เนี่ย ญาติโยมเฮาก็มาอาบน้ำฟังธรรมกั๋น เนี่ย ในวันพระวันศีล อย่างญาติโยมเขานี่ถือโอกาสจัดดี บ่มีวันศีลเฮาก็ได้ฟังธรรม บ่ว่าเมื่อเจ๊า บ่ว่าเมื่อตอน บ่ว่าเมื่อค่ำ ฟังกั๋นตลอดทั้งวันทั้งคืน ก๋านเกิดมาเป๋นมนุษย์เนี่ย ถ้าว่าบ่ได้ปะพระศาสนาขององค์พระสัมมาสัมพุทธเจ้า และตั๋วเก่าเป๋นคนตี้บ่มีสัมมาทิฏฐิ ก็ถือว่าก๋านเกิดมานั้นสูญโญ สูญเปล่า เพราะว่าบ่ฮู้จักเส้นตางก๋านดำเนินจีวิตตี้ถูกต้องว่าอะหยังตี้เป๋นสาระแก่นสาร อะหยังเป๋นเป้าหมายสูงสุดของจีวิต ญาติโยม ต้านผู้ฟัง ก๋านตี้หมู่เฮาตังหลายเกิดมาได้ปะกำสอนขององค์พระสัมมาสัมพุทธเจ้า เฮาเกิดมา เฮาได้กิ๋นได้ตานฮ่วมกั๋น เฮาได้ทำบุญ ได้อนุโมทนา ได้ยินข่าวสารตี้หั้นตี้นี่ เฮาได้ไหว้ได้สาวัดวาศาสนา ได้สร้างได้แป๋ง นับว่าเป๋นโจคอันยิ่งใหญ่มหาศาล ยิ่งกว่าก๋านได้สมบัติของเจ้าจักรพรรดิ เพราะสมบัติภายนอก มันเป๋นของนอกก๋าย เป๋นสิ่งตี้เฮาอาศัยกั๋นชั่วครั้งชั่วคราว แต่เมินไปเฮาต้องจากไปหมดอะ เอาติดตั๋วไปก็บ่ได้ แต่ธรรมะขององค์พระสัมมาสัมพุทธเจ้าตี้กลั่นออกมาอยู่ในจิตในใจ๋ แล้วเฮานำไปประพฤติปฏิบัติ ตั๋วนี้จะเป๋นแสงสว่างนำตาง หื้อเฮาดำเนินไปในเส้นตางตี้ถูกต้อง ญาติโยม ต้านผู้ฟังตังหลาย ขอหื้อเฮาตังหลาย หื้อโอกาสอันสำคัญสำคัญกับตั๋วเก่า หมั่นในก๋านตี้จะฟังธรรม ทำไปเจี่ยๆ ทำไปใจ้ๆ ทำไปเรื่อยๆ วันละเล็กละน้อย แป๋งใจ๋หื้อหยุดนิ่ง เป๋นกิจสำคัญตี้เฮาต้องทำเป๋นประจ๋ำ ญาติโยม อานิสงส์ของก๋านฟังธรรมมีห้าอย่าง ผู้ฟังย่อมได้ฟังสิ่งตี้บ่เกยฟัง ย่อมเข้าใจ๋ชัดขึ้นในสิ่งตี้ฟังแล้ว บรรเทาความสงสัย ย่อมทำความหันหื้อถูกต้อง แล้วก็จิตของผู้ฟังนั้นย่อมเลื่อมใส อันนี้คืออานิสงส์ก๋านได้ฟังธรรม เวลาแห่งก๋านฟังธรรมนั้นน่ะ มันอากาลิโก แล้วเวลาเฮาปฏิบัติก็อากาลิโก คือมันบ่จ๋ำกัดก๋าน เฮาสะดวกก็ฟัง อยากฟังตี้บ้าน ฟังในรถ ฟังเมื่อวัน ฟังเมื่อคืน เอาตี้เฮาสะดวก ฟังแล้วเวลาเหล่านั้นมันก็มีคุณค่า จะจ้วยยกใจ๋ของเฮาหื้อสูงขึ้น นะ สูงขึ้นจากหยัง สูงขึ้นจากนิวรณ์ตังหลาย แล้วก็เป๋นก๋านเพิ่มเติมปัญญาบารมีของเฮา จัดไว้เป๋นธรรมาวุธ ตี้จะเอาไปสู้กับกิเลส แก้ปัญหาต่างๆ ตี้จะเข้ามาในจีวิตของเฮา ญาติโยม ต้านผู้ฟังตังหลาย หมู่เฮาตังหลายกู้คน เฮาอาจจะเกยฮ่ำเฮียนศึกษาได้วิชาความฮู้ต๋ามระดับต่างๆ ตังโลกมานัก บ่ว่าปริญญาตรี ปริญญาโท ปริญญาเอก จะเป๋นด็อกเตอร์ เป๋นโปรเฟสเซอร์ ตึงในตึงต่างประเทศ บางทีต๋ำแหน่งยาวเป๋นวา พ.ศ. ร.ศ. ด.ล. อี้ แต่ความฮู้หมู่นี้เนี่ย ญาติโยม ส่วนใหญ่ก็เป๋นเพียงวิชาตี้ทำมาหากิ๋น เป๋นวิชาความฮู้ตี้จะจ้วยหื้อเฮาฮู้จักหาทรัพย์สมบัติ วิชาความฮู้ตังหลายเหล่านี้ อำนาจวาสนายศต๋ำแหน่ง ได้มาซึ่งลาภยศสรรเสริญ เยียะหื้อเฮามีความสุขในปัจจุบันก็จริงอยู่ บางครั้งก็ประสบความสำเร็จ บางครั้งก็ผิดหวัง บางครั้งก็ล้มเหลว เนี่ย ส่วนความฮู้ตี้เกิดจากก๋านได้ประพฤติปฏิบัติ ความฮู้จากก๋านได้อาบน้ำฟังธรรมขององค์พระสัมมาสัมพุทธเจ้านั้น เป๋นความฮู้ตี้ ยิ่งยอด เป๋นความฮู้ตี้สมบูรณ์ ความฮู้ตี้พระพุทธเจ้าได้ฮู้เนี่ย เปิ้นฮ้องว่าตรัสรู้นะ ยิ่งได้ยินได้ฟัง แล้วก็นำไปปฏิบัติเนี่ย เฮาจะฮู้ได้เฉพาะตน ปัจจตัง ฮู้ได้เฉพาะตนนะ อันคนตังหลายเจริญขึ้นไป ชีวิตเฮาก็เจริญก้าวหน้า เพราะปัญญาจากก๋านได้ฟังธรรม ตี้สุดมาเฮาก็นำไปสู่ความหลุดป๊นจากกิเลสอาสวะ สิ่งตี้เฮาจะได้จากก๋านฟังธรรมนั้นคืออริยทรัพย์ เป๋นทรัพย์สมบัติตี้ล้ำก้ายิ่งกว่าทรัพย์โลกิยะนะ ทรัพย์โลกิยะคือทรัพย์ตังโลกเนี่ย ตี้เฮาได้มาตึงหมดตึงมวลเนี่ย บ่ว่าเฮาจะเพิ่มพูนทรัพย์จาใดก็ต๋าม ตี้สุดมาเฮาก็ต้องละมัน แต่ว่าทรัพย์ภายในตี้เป๋นอริยทรัพย์นั้นคือศรัทธา มีความหันถูกต้อง เป๋นผู้มีศีลสะอาดบริสุทธิ์ มีหิริโอตตัปปะ เกรงกั๋วต่อบาป เกรงกั๋วต่ออกุศล เป๋นคนพหูสูต คือได้ยินได้ฟังแต่เรื่องราวดีๆ เมื่อเฮาได้ยินเรื่องราวดีๆ เป๋นก๋านยกใจ๋ของเฮาสูงขึ้น ได้สละความตระหนี่ออกจากใจ๋ของเฮาโดยก๋านหื้อตานจาคะบริจาค นอกจากสิ่งของแล้ว เฮาก็สละอารมณ์ขุ่นเคือง อารมณ์ขุ่นข้องหมองใจ๋ เหลือไว้ก้าอารมณ์ดี อารมณ์สบาย เมื่ออารมณ์ดี อารมณ์สบาย ก็จะเป๋นภาชนะรองรับเอาธรรมะขององค์พระสัมมาสัมพุทธเจ้า ส่วนสมบัติภายนอก ใจ๊ได้ก็ต๋อนตี้เฮามีชีวิตอยู่เต้าอั้น หลังจากตี้เฮาจากโลกนี้ไป สังขารตังหลายเหล่านี้ มันก็เป๋นของบูดของเน่า ถ้าบ่เอาไปเผา มันก็เป๋นอาหารของสัตว์ เป๋นอาหารของแมลงวัน หนอนซอนไซ ถ้าเอาไปเผา ก็เป๋นเต้า เป๋นกระดูก หลังจากนั้นก็ญาติโยมตังหลายก็บ่เหลือหยัง เหลือก้าจื้อไว้นะ สิ่งตังหลายนั้นเฮาก็เอาติดตั๋วไปบ่ได้ ก๋านตี้เฮาหาโอกาสมาอาบน้ำฟังธรรม ได้สนทนากับครูบาอาจ๋ารย์นักปราชญ์ผู้ฮู้ตังหลาย เป๋นสิ่งตี้ทุกท่านทุกคนก็ควรจะหื้อความสำคัญสักหน้อย กำบ่าอั้นชีวิตเฮาก็เปล่าประโยชน์นะ ญาติโยม ตั๋วธรรมะขององค์พระสัมมาสัมพุทธเจ้านี่เป๋นกุญแจดอกสำคัญ ตี้จะไขประตู๋ไปสู่มรรคผลนิพพาน อย่างเรื่องตี้จะเล่าหื้อฟัง มีมานพ 16 คน ในสมัยพุทธกาล อสิตมานพกับเปื้อน 16 คน ก็ได้ฮับกำสั่งจากอาจ๋ารย์หื้อไปเฝ้าพุทธเจ้าเปื้อจะไปฟังธรรม แล้วก็หื้อไปสนทนาถามปัญหาตี้ขำอกขำใจ๋มาเมินกับพุทธเจ้า เมื่อมานพตังหลาย 16 คน ไปเถิงวัดพระเจตวัน ก็ได้เข้าไปฟังธรรม แล้วก็ถามปัญหาพุทธองค์ว่า โลกคือหมู่สัตว์อะหยังหุ้มห่อไว้ โลกย่อมบ่แจ่มแจ้งเพราะอะหยัง แล้วมีธรรมะหมวดไหน ตี้ปอจะกั้นกิเลสอาสวะเหล่านั้นได้ เหล่าบัณฑิตได้ปิดกั้นอาสวะตี้นอนเนื่องอยู่ในใจ๋ด้วยธรรมอะหยัง แล้วอะหยังเป๋นเครื่องฉาบทาโลกนี้ไว้ ทำหื้อมนุษย์เฮาหลงเพลิดเพลินอยู่ในโลก บ่ยอมแสวงหาตางหลุดป๊น อะหยังเป๋นใหญ่หลวงของจาวโลก อันนี้คือคำถาม คำถามตี้มานพหนุ่มตังหลายได้ถามพุทธเจ้า องค์พระสัมมาสัมพุทธเจ้า พุทธองค์ก็ทรงตรัสว่า ดูก่อนอสิตมานพ โลกนี้ถูกอวิชชาห่อหุ้ม อวิชชาคือความบ่ฮู้ คือความมืด คือความบ่แจ้ง โลกนี้บ่แจ่มแจ้ง เพราะใจ๋คนเฮาตระหนี่ แล้วก็มีความประมาท ดูก่อนอสิตะ แม้ว่าอาสวะตังหลายจะไหลไปในอารมณ์ต่างๆ ได้ แต่หากมีสติสัมปชัญญะ ตั๋วสตินี้จะเป๋นเครื่องกั้นอาสวะกิเลสตังหลาย บัณฑิตย่อมปิดกั้นอาสวะด้วยปัญญา เฮาตถาคตกล่าวว่าตัณหาเ ป๋นเครื่องฉาบทาโลก เยียะหื้อมนุษย์และสรรพสัตว์ตังหลาย จะต้องดิ้นรนแสวงหา โดยตี้บ่จบบ่เสี้ยงบ่ฮู้จักปอ ตัณหาปาหื้อมนุษย์เฮาเย่อหยิ่งจองหอง ตั้งอยู่ในความประมาท ในตี้สุดก็จะต้องตุ๊กข์ทรมานอยู่ในสังสารวัฏ บ่ฮู้จักจบจักเสี้ยง แล้วความตุ๊กข์เนี้ยเป๋นภัยใหญ่หลวงสำหรับจาวโลก ทีนี้ก็มีมาณพแถมคนนึ่ง ถามปัญหาพุทธเจ้า มาณพผู้นี้มีจื้อว่าติสสะเมตตยมาณพ ถามปัญหาพุทธเจ้าว่า ใผจื้อว่าผู้ยินดีในโลกนี้ ความหวั่นไหวในอารมณ์ต่างๆ ย่อมบ่มีแก่ใผพ่อง ใผฮู้ส่วนสุดตึงสอง แล้วบ่ติดอยู่ในท่ามกลางด้วยปัญญา พุทธองค์สรรเสริญว่าเป๋นมหาบุรุษ มีใผพ่อง ตี้ล่วงตัณหาเครื่องร้อยรัดในโลกนี้ได้ พุทธเจ้าก็ตอบว่า ดูก่อนเมตตยะ ผู้หันตุ๊กข์หันโต้ษในกามตังหลาย ประพฤติพรหมจรรย์ดีแล้ว ปราศจากตัณหาเครื่องร้อยรัดดีแล้ว มีสติทุกเมื่อ พิจารณาหันธรรมต๋ามความเป๋นจริง สามารถขจัดกิเลสตี้มีอยู่หื้อหลุดออกไปได้ จื้อว่าเป๋นผู้ตี้ยินดีในโลก ความหวั่นไหวตังหลายย่อมบ่มีแก่คนนั้น ผู้ฮู้ส่วนสุดตึงสอง เฮากล่าวสรรเสริญบุคคลนั้นว่าเป๋นมหาบุรุษ บุคคลนั้นล่วงตัณหาเครื่องร้อยรัดในโลกเสียได้ ก็เลยเป๋นผู้มีชีวิตตี้อยู่เหนือโลก มาณพแถมคนนึ่งก็ถามพุทธเจ้าแถม มาณพคนนี้มีจื้อว่าเมตตาโคมาณพ ถามพุทธเจ้าว่า นักปราชญ์ตังหลาย เขาปากั๋นข้ามห้วงคือโอคะ มีจาติ ชรา โศกะ ปริเทวะ ได้อย่างใด จะข้ามไปได้อย่างใด ข้ามชาติชรานี่ ข้าแต่องค์พระสัมมาสัมพุทธเจ้า ขอพระองค์ตรัสบอกธรรมเป๋นเครื่องข้ามโอคะสงสาร แก่ข้าพระองค์กำเต๊อะ พุทธเจ้าก็ตรัสว่า ดูก่อนเมตตาโค เธอจงเป๋นผู้มีสติ ดำเนินข้ามตัณหา อันอยู่ในอารมณ์ต่างๆ ขอท่านจงบรรเทาความเพลิดเพลิน ความยึดมั่นถือมั่นในสิ่งต่างๆ เหล่านั้น จึงจะหลุดป๊นจากภพสามไปได้ ผู้มีธรรมเป๋นเครื่องอยู่อย่างนี้ มีสติบ่ประมาท ได้ฮู้แจ้งแล้ว เที่ยวไปอยู่ ละความถือมั่นว่าของเฮาได้แล้ว ย่อมสามารถหลุดป๊นจากตุ๊กข์ คือชาติชราโศกะปริเทวะในอัตภาพนี้ นรชนผู้มีปัญญาในศาสนานี้ สละธรรมเป๋นเครื่องคล้องอยู่ในภพน้อยใหญ่ เป๋นผู้ปราศจากตัณหา บ่มีกิเลสทำหื้อเกิดความกังวล บ่มีความหวังในโลกทั้งปวง เฮากล่าวว่าผู้นั้นข้ามจาติข้ามชราได้ มาณพแถมคนนึ่งถามแถม มาณพคนนี้จื้อว่ากัปปะมาณพ ได้ถามพุทธเจ้าว่า ข้าแด่พระองค์ผู้เจริญ ขอพระองค์บอกธรรมอันเป๋นตี้เปิ้งของคนตังหลาย เมื่อถูกชรามรณะครอบงำ ดุจตี้เปิ้งของชนตังหลาย ผู้อยู่ท่ามกลางมหาสมุทรด้วยเถิด ขอพระองค์ตรัสบอกตี้เปิ้งแก่ข้าพระองค์ตังหลาย องค์พระสัมมาสัมพุทธเจ้า พระองค์ก็ตรัสว่า ดูก่อนกัปปะ ธรรมชาติบ่มีเครื่องกังวล บ่มีความถือมั่น หาใจ้อย่างอื่น เฮากล่าวตี้เปิ้งตี้สิ้นไปแห่งชรามรณะว่า นิพพาน นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานัง ปรมัง สุขัง เมื่อชนเหล่าใดฮู้แล้วนิพพาน มีสติ มีธรรมอันหันแล้ว ดับกิเลสได้แล้ว ชนเหล่านั้นย่อมบ่อยู่ในใต้อำนาจของมาร บ่เดินไปในตางของมาร ย่อมเป๋นอิสระในตั๋วเอง อันนี้เป๋นเพียงส่วนนึ่ง ในคำถาม ตี้หันว่ามีประโยชน์ต่อญาติโยม เฮาก็สามารถตี้จะเอามาประยุกต์ใจ๊ในชีวิตประจ๋ำวันของเฮาได้ กำถามส่วนใหญ่ตี้นักปราชญ์บัณฑิตเปิ้นถามกั๋น ก็เป๋นเรื่องละเอียดลึกซึ้ง กู้กำถามก็เป๋นไปเปื้อก๋านขจัดกิเลสอาสวะหื้อหลุดไป ก็เป๋นกำถามตี้น่าฟัง เมื่ออสิตมานพกับเปื้อนๆ ได้ฟังกำตอบจากพระพุทธเจ้าแล้ว ก็โอปนยิโก นั่นคือน้อมเข้ามาใส่ตน ปฏิบัติต๋ามกระแสธรรมเตสนา ในตี้สุดก็ปัจจตังเวทิตโพ หลุดป๊นจากกิเลสอาสวะ บรรลุอรหันต์ อันนี้เป๋นอานิสงส์ของก๋านฟังธรรม ก๋านสนทนาธรรมกับนักปราชญ์ผู้ฮู้ องค์พระสัมมาสัมพุทธเจ้าของเฮาได้จื้อว่าเป๋นสัพพัญญู สัตถาเทวมนุสสานัง เป๋นครูของมนุษย์และเตวดาตังหลาย ผู้ฮู้แจ้งในโลก ปัญหาต่างๆ ตี้อยู่ในภพตึงสามนี้ ถึงแม้จะเป๋นปัญหาตี้ป๊นโลก เกินวิสัย พระองค์ก็สามารถตอบได้ ในดวงปัญญาอันบริสุทธิ์ ฉะนั้นญาติโยม ก๋านตี้เฮาตังหลายหาโอกาสฟังธรรม อย่างเฮาตังหลายฟังกั๋นเป๋นประจ๋ำเนี้ย เจ๊ามาเฮาก็ฟัง ขวายมาก็ฟัง บ่ายมาก็ฟัง ค่ำมาก็ฟัง เมื่อคืนก็ได้ฟังเนี่ย เฮาฟังเป๋นประจ๋ำประจ๋ำนี่ มันก็กระเทาะสนิมตี้อยู่ในใจ๋ของเฮาออกกำน้อย กำน้อย กำน้อย ยังหื้อใจ๋ของเฮาเกิดปัญญา ผ่อหันโลกเป๋นไปต๋ามความเป๋นจริง ยังหื้อเฮาบ่หลงใหลไปต๋ามกระแสโลภโกรธหลง ตี้จาวโลกตังหลายบ่สามารถสลัดออกไปได้ ฉะนั้นเฮาตังหลายกู้คน ก็ควรจะหมั่นเพิ่มเติมปัญญาหื้อกับตั๋วเก่า หาโอกาสได้เปิดวิทยุฟังธรรมะของครูบาอาจ๋ารย์ เนี่ย ศรัทธาญาติโยม นี่ ประพฤติปฏิบัติ เนาะ ปฏิบัติตั๋วเก่า ลงมือปฏิบัติด้วยตั๋วเอง เมื่อเถิงเวลาสุดท้ายของชีวิต ภาพแห่งก๋านทำความดี ภาพแห่งก๋านสร้างบารมี ก็จะมาปรากฏขึ้นในใจ๋ของเฮา ฉายภาพหื้อเฮาได้หัน เหมือนกับก๋านกรอวิดีโอ แล้วเฮาหันความดี หันบารมีตี้เฮาทำ เฮาก็จะเกิดความบันเทิงใจ๋ เพราะได้หันแต่สิ่งดีๆ เป๋นภาพแห่งก๋านสร้างบุญ สร้างกุศล สร้างความดี มันจะผุดเกิดขึ้นมา แล้วก็มั่นใจ๋ว่าเมื่อละจากโลกนี้ไปแล้ว ก็จะไปสู่สุคติ บ่ไปสู่ทุคติ เมื่อละอัตภาพของความเป๋นมนุษย์ ก๋ายตี้หยาบ ก็คือก๋ายตี้เฮาหัน เป๋นแข้งเป๋นขา เป๋นมือเป๋นต๋าเนี่ย ญาติโยมตังหลาย มันก็จะต้องละ แล้วก็จะเป๋นดวงจิตไป นี่ ศรัทธาญาติโยม เมื่อเป๋นดวงจิตไปแล้ว โอ้ เฮาก็จะไปสู่ในตี้ดี ญาติโยมตังหลาย เวลาแห่งก๋านฟังธรรม เวลาแห่งก๋านปฏิบัติ เป๋นเวลาตี้มีคุณค่า ถ้าเฮาได้ประพฤติปฏิบัติต๋ามกำสอนของพระพุทธเจ้า กำสอนขององค์พระสัมมาสัมพุทธเจ้านี่ เป๋นสัจธรรม นำปาจีวิตเฮาหื้อเฮาเถิงความสุข บ่าเดี่ยวนี้ คนเฮาส่วนใหญ่ยังบ่ฮู้เลยว่าเฮาตังหลายเกิดมาเนี่ยหยัง อะหยังเป๋นเป้าหมายตี้แต๊จริงของจีวิต แต่เมื่อเฮาได้ฟังธรรม เฮาก็เกิดความฮู้ความกระจ่าง แต่ถ้าเฮาบ่ได้ฟัง เฮาก็บ่เกิดความฮู้ ก๋านฟังธรรมนี่ถือว่าเป๋นมงคล ทำหื้อเฮาตังหลายทุกท่านทุกคนนั้นเกิดปัญญา นำไปสู่ความหลุดป๊นจากกิเลสอาสวะตังหลาย ยังหื้อได้ยินสิ่งตี้เฮายังบ่เกยได้ยิน หมั่นทบทวนตั๋วเอง เฮาฟังเป๋นประจ๋ำ ก็ทำหื้อจิตใจ๋เฮาผ่องใส เป๋นผู้ตี้ละมิจฉาทิฏฐิ จะเป๋นคนตี้มีสัมมาทิฏฐิ มีความหันถูกต้อง แล้วก็มีความเจื้อในกฎแห่งกรรมว่า ทำดีได้ดี ทำชั่วได้ชั่ว เจื้อในบาปบุญ เจื้อในสวรรค์นรก เมื่อมีความเจื้อเกิดสัมมาทิฏฐิก็อยากจะทำความดี หลีกหนีจากบาปอกุศล เนี่ย กาเลนะธัมมัสสวนัง เอตัมมังคลมุตตมัง ก๋านฟังธรรมเป๋นมงคล ศรัทธาญาติโยม เหมือนดังเรื่องของภิกษุรูปนึ่ง ซึ่งบรรลุอรหันต์ มีอายุเพียง 7 ขวบเต้าอั้น เรื่องราวเหล่านี้ปรากฏขึ้นมา จะเป๋นอย่างใดต่อไปก็ กำเดียวก้อยไปฟังใน ในชั่วโมงตี้สอง ฟังไหลหนีไปไหนเตื้อเน่อ ญาติโยม กำเดียวก่อน ก้อยไปฟังในชั่วโมงตี้สอง ฟังไหลหนีไปไหนเตื้อ กำเดียวก้อยมาปะกั๋น ขออนุญาตได้พักฉันน้ำ เดินไปเดินมาสักกำ ประมาณสัก 5-6 นาที ฟังไหลหนีไปไหนเตื้อเน่อ อาตมาบรรยายมา 15 นาฬิกา 53 นาที พักฉันน้ำสักกำ กำเดียวไปปะกั๋น จะเล่าธรรมะหื้อฟังแถมประมาณ 40 นาที เหลือแถม 20 นาทีสุดท้าย เฮาก็ก้อยมาอู้กั๋นเนาะ ฟังไหลหนีไปไหนเตื้อเน่อ เจริญพร ขอเชิญร่วมทำบุญทอดกฐิน และวางศิลาฤกษ์ศาลาการเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา หมู่ที่ 3 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ วันที่ 12 ตุลาคม 2565 เวลา 13 นาฬิกา 39 นาที เนื่องด้วยที่พักสงฆ์เหล่ามณฑาได้เริ่มก่อสร้างมาตั้งแต่วันที่ 17 มิถุนายน 2565 เพื่อเป็นสถานที่ประกอบพิธีทางพระพุทธศาสนา และเป็นศูนย์รวมจิตใจของศรัทธาประชาชนทั่วไป โดยจะได้ทำการสร้างเสนาสนะถาวรวัตถุที่มั่นคง ให้เหมาะสมกับที่จะยกฐานะเป็นวัดในพระพุทธศาสนาสืบไป ดังนั้นจึงมีผู้มีจิตศรัทธาร่วมใจกันบริจาคทุนทรัพย์ โดยเครือข่ายการเผยแผ่ธรรมะของคณะสงฆ์คลื่นสีขาวทั่วทุกสารทิศ ตลอดจนศรัทธาประชาชนทั้งหลายทั่วไปทุกคน ตั้งกุศลเจตนาในการทอดกฐินสามัคคี และวางศิลาฤกษ์สร้างศาลาการเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา ตามกำหนดการดังนี้ วันที่ 5 ถึง 11 ตุลาคม 2565 เป็นวันตกแต่งดา เตรียมสถานที่ วันที่ 12 ตุลาคม 2565 เป็นวันทอดกฐินและวางศิลาฤกษ์ เวลา 8 นาฬิกาถึง 12 นาฬิกา เปิดโอกาสให้ศรัทธาประชาชนทำบุญตามอัธยาศัย และร่วมตอกไม้มงคลตามกุศลเจตนา เวลา 11 นาฬิกา ถวายเพลพระสงฆ์ และเลี้ยงอาหารประชาชนแบบโรงทาน เวลา 12 นาฬิกา 30 นาที เริ่มแห่ต้นกฐินสามัคคีแต่ละสายบุญ และแห่แผ่นศิลาฤกษ์ เวลา 13 นาฬิกา 30 นาที ประกอบพิธีวางศิลาฤกษ์ และทอดกฐิน ในโอกาสอันเป็นบุญกุศลแห่งการสร้างวัดใหม่ และทอดกฐิน พร้อมวางศิลาฤกษ์สร้างศาลาการเปรียญครั้งนี้ จึงขอกราบนิมนต์พระสงฆ์ ครูบาอาจารย์ และเชิญชวนศรัทธาพุทธศาสนิกชนทุกท่าน ได้ร่วมบุญตอกไม้มงคลปฐมฤกษ์ เป็นมหามงคลอันยิ่งใหญ่ ในวันที่ 12 ตุลาคม 2565 นี้ด้วย ขออำนาจคุณพระศรีรัตนตรัย และสิ่งศักดิ์สิทธิ์ทั้งหลาย ตลอดจนพระสยามเทวาธิราช ด้วยอำนาจเดชเดชะ เทวาอารักษ์ รุกขเทวดา ภูมิเทวะ พระแม่ธรณี คุณพ่อคุณแม่ จงแผ่ไพศาล ด้วยบุญแห่งการให้ทานของท่านทั้งหลาย จงเป็นพลวปัจจัย ส่งเสริมสนับสนุน ให้เศรษฐีใจบุญ นายทุนใจดี และผู้มาร่วมงานทุกๆ ท่าน จงมีอายุ วรรณะ สุขะ ปฏิภาณสมบูรณ์ ตลอดกาลนานเทอญ สาธุ อเจริญพร ศรัทธาสาธุชนญาติโยมทั้งหลาย พรุ่งนี้เป็นวันพระ อาตมาขอเชิญชวนท่านทั้งหลาย นุ่งขาว ห่มขาว เข้าวัด ฟังธรรม ทำบุญ ใส่บาตร เพื่อให้เกิดเป็นประโยชน์แห่งตน และเพื่อให้เกิดเป็นสันติสุขแห่งประเทศชาติ เรามาแต่ตัว ไปแต่ตัว อย่าลืมหาความดีใส่ตัวไปด้วย ความดีใส่ตัว อย่างน้อยคือศีลห้า ตั้งใจรักษาให้มั่นสักข้อใดข้อหนึ่ง ก็ยังดี ดีกว่าไม่มีเสียเลย ขอให้ทุกท่านจงได้รับสิ่งที่พึงปรารถนา มีอายุยืน มีทรัพย์สมบัติมาก มีปัญญาเฉียบแหลมทุกประการเทอญ ขณะนี้เวลา 16 นาฬิกา 2 นาที ท่านผู้ฟังกำลังฮับฟังรายการสารธรรมยามแลง รายการสารธรรมยามแลง ดำเนินรายการโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ดำเนินรายการทุกวันพุธแล้วก็วันศุกร์ วันพุธนี่สนทนาธรรมกับท่านพระครูสุเมธธรรมเสวี ส่วนวันศุกร์นี้ก็มารูปเดียวต๋นเดียว วันจันทร์วันอังคารก็เป๋นท่านชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง วันพฤหัสบดีก็เป๋นท่านสมชาติ ชาตะปัญโญ แต่วานี้ต้องขออภัยเนาะญาติโยม สัญญาณอาจจะดับไปเมิน สัญญาณบ่ใค่ได้ยินชัด บ่ใค่ได้ยินถี่เต้าใด แต่วานี้ต้องขออภัย อาตมาบ่ได้อยู่ตวย ท่านสมชาติเปิ้นจัดรายการชั่วโมงเดียว ชั่วโมงตี้สองเปิ้นก็นิมนต์ท่าน ผอ. วิทยาลัยสงฆ์นครลำปาง ท่านพระครูสิริธรรมบัณฑิตจัดรายการ แต่ว่าบ่มีใผต่อสัญญาณ เงียบไปเกิ่งชั่วโมงก่อนก้า อาตมามีในเวียงปุ้นตะวาเนี่ย โอ้ รีโมทมาฟังวิทยุอย่างดักปิ้ง แล้วก็บ่ากองเข้าวิทยุ มจร ลำปางได้ก็เสียงก็เบาเหีย เร่งสุดแล้วก็บ่ดังเตื้อ ก็เลย เออ เป๋นหยัง พัดหน้าก็ก้อยแก้ตั๋วทำไม ป่อยไปต๋ามเรื่อง ตะวานี้ก็ต้องขออภัยตวยเนาะ ญาติโยมอาจจะฮับฟังขาดอรรถรส บางท่านก็อาจจะรำคาญในใจ๋ เป๋นอย่างใดเปิ้นยังบ่แป๋ง เสียงยังมาเบา อย่างกะ ดับไปจัดเมินก็ ตางเมืองฝางเปิ้นก็เลยตัดสัญญาณไปเหีย เพราะมันดับเมินเกินเนาะ 20 นาที เกิ่งชั่วโมง ก็เยียะ ญาติโยม ปัญหามันก็มีเกิดขึ้นมา บางครั้งบางทีเนี่ย ความแน่นอนคือความบ่แน่นอน แต่เจ๊าก็อันน่ะ ตี 2 เกิ่ง ตี 2:50 ก็โยมก็โทรมาหาอาตมา วิทยุหยังบ่ดังท่าน โอ้ เฮาไปฮู้จาใด เฮาก็อยู่วัดป่าตางเจริญเพ่ เฮาไปฮู้ใด ก็มันบ่ดังนะ บ่าเดี่ยวนี้ แม่ฟังมันบ่ดังนะ บ่ดัง แม่ก็หลับเหีย อี่แม่จะฟังอะ ก็มันบ่ดัง หื้อเฮาเยียะใหญ่ ก็มันบ่ดัง ก็คือมันบ่ดังนั่นนะกะ อี้เนาะ ก็มันบ่ดัง ก็เฮาก็สันนิษฐานนะ บ่อินเทอร์เน็ตกะ ก็ไฟกะ หรือบ่อั้นกะ เมื่อวี่เมื่อวันเฮาไปไหลฟังคลื่นอื่นน่ะ เถิงเวลามันบ่จะอยู่ตี้เก่า เฮาต้องไหลเซาะหาเอา บางครั้งบางทีจะเอาใจ๋ตั๋วเก่าว่าจะฟังก็จะฟังอยู่หั้นนะ แล้วก็บ่ได้กึ๊ด ถ้าเฮากึ๊ดเห็นหน้อย โอ้ มันบ่ดังก็บ่เป๋นหยัง มันเจ๊าอยู่ เฮาบ่ถ้าไปโทรรบกวนเปิ้นแล้ว สะเตื้อก็โทรหาต๋นนั้น โทรหาต๋นนี้ วิทยุมันบ่ดัง มันบ่ดังแล้ว หื้อเฮาเยียะจะใด เฮาก็ แต่เจ๊าเนี่ยนี่ หลายราย หลายราย แต่คนอื่นเปิ้นก็ได้ฟังนั่นน่ะ คนอื่นเปิ้นก็ได้ยิน อาตมาว่า โอ้ย แม่ยุ่งละ แม่ลุละ คนเฒ่าเนาะ จะฟังก็จะฟังอยู่หั้นน่ะ อย่า ก็เลยบ่ได้กึ๊ดอย่างอื่นน่ะ ทีนี้ถ้าว่าเจ๊ามาบ่ได้ยิน ถ้ามันดับไปอย่างใดก็ เฮาก็นิ่งเหีย เนาะ เปิ้นแก้ไขเต็มตี้อะ เจ้าหน้าตี้นะ เปิ้นบ่จะอยู่นิ่งเฉย เปิ้นก็แก้ไขเต็มตี้ เปิ้นก็อันวิตกกังวลบ่น้อยไปกว่าญาติโยมเขาอะ ญาติโยมเขานี่คือเปิดก็ได้ยินแล้วเหรอ แต่คนตี้แก้ไขนี่บางทีอินเทอร์เน็ตกา สายกา หยังกา บางท่านก็ยังบ่แป๋งหื้อมันดีๆ อยู่หั้น มันบ่ใจ้อย่างอั้น สะเตื้อก็เปิ้นดับไฟกา รถจนเสาไฟกา สายอินเทอร์เน็ตมันปุดกา ไฟกระชากกา อินเทอร์เน็ตมันบ่มา มันหลายสาเหตุ อันนั้นเฮาต้องเข้าใจ๋ไปอย่างอี้ บ่ใจ้ว่าบ่ได้ยินมาก็โทรติ๊กๆ แต่เจ๊าเนี่ยสามสี่รายอะ ตั้งแต่ตี 2 เกิ่งอะ อาตมาก็วางใจ๋ว่า เออ ตุ๊ลุงถ้าจะจัด บ่ได้ปิดโทรศัพท์สักกำ โทรมาสะดุ้งตื่นฮับสาย วิทยุบ่ดังต้าน ก็มันกี่โมงอะ บ่าเดี่ยวนี้ 2 โมงเกิ่งอยู่เอิ้นนะ ก็รอ 3 โมงก่อนกะ ตี 3 ปู๊นก่อนกะ เปิ้นเข้ารายก๋าน อันนี้ 2 โมงเกิ่งเอาแล้ว จะฟังเหียบ่าดิบบ่าเดี่ยวเนี่ย โอ้ ไปได้ความ ถ้าเฮามีอินเทอร์เน็ต ถ้าเฮามียูทูบ หรือว่าเฮามีโทรศัพท์ออนไลน์ ก็ฟังย้อนหลังเอากะ เนาะ ฟังย้อนหลังเอา ถ้าสมมุติว่า เออ มันบ่ได้ยิน ตื่นก่อนอี้นะ เฮาก็ฟังย้อนหลัง คนเฒ่านี่บ่ดีตื่นเจ๊าเกิน ถ้าเฮาไปก๋านไปงานเมื่อวี่เมื่อวันกะเดี่ยว ออกซิเจนในสมองน้อยกะเดี่ยวก็เป๋นวูบ กะเดี่ยวละอ่อนลูกหลานจะมาโต้ษเฮาว่าเนี่ย อยู่ไหนก็ฟังกะตุ๊เจ้า บ่าเจ๊าบ่าแจ้งมาก็เปิด เดี๋ยวนี้มาจ่มเจ็บหัว อย่า มันเป๋นอย่างอี้ลูก อันนั้นเฮาต้องดูแลตั๋วเองโตย จะไปหลับเดิ็กขะเจ้น จะไปตื่นเจ๊าเกิน บางทีแข่งกั๋นลุกเจ๊า โอ้ อี่แม่นี่ลุกเจ๊า 2 โมงนี่ตึงลุกละ เนี่ย จะไปว่า เวลาเมื่อวี่เมื่อวันนั้นมันบ่ได้พักผ่อน เวลานอนเมื่อคืนก็หลับเดิ็กเหีย บ่ควรเกิน 3 ทุ่ม คนเฒ่าเฮานี่ หลับหื้ออิ่ม 4 โมง 5 โมงก้อยลุก บ่ได้ยินเป๋นหยัง บ่ได้โทรก็บ่เป๋นหยัง บางทีจะโทรเหียตึงวัน เฮาก็กึ๊ดเถิงค่าใช้จ่าย มันมีค่าใช้จ่ายเหรอ เวลาเฮาโทรมา โทรก็บางทีก็เว้นเอาก็ได้ บางทีโทรเหียกู้รายก๋านแล้วก็มันสตุ้งสตางค์นะ ลูกหลานละอ่อนจะเดือดหื้อ ละอ่อนเขาจะว่าหื้อนะ ต้องระมัดระวังตวย ก็มอกปอหื้อปอดี บ่ใจ้ว่าบ่หื้อโทร แล้วก็เรื่องทำบุญอะหยังก็เหมือนกั๋น คนเฒ่าบางเตื้อก็ ถ้าเฮายัง ลูกหลานเปิ้นยังบ่พร้อมเตื้อ เฮาก็บ่ต้องไปรบเร้าอะหยังนัก ถ้าลูกหลานพร้อมก็ก้อยทำ ถ้าเขาสนับสนุน ถ้าลูกหลานบ่หันตวย เฮาก็จะไปเอาใจ๋ตั๋วเก่าว่า แล้วมันจะเป๋นเรื่องราวตี้บ่ม่วนใจ๋ โอ้ ละอ่อนหมู่นี้ ปอบ่ตวยใจ๋อุ๊ย ปอบ่ตวยใจ๋แม่ อันนี้มันก็ทำหื้อความฮู้สึกของลูกหลานเขาบ่ดี อันตี้สุดมาเขาจะมีอคติต่อธรรมะ มีอคติต่อพระ โอ้ เป๋นต๋าตุ๊เจ้าหมู่เนี่ย ออกวิทยุบอกบุญ คนเฒ่าก็ฮอมติ๊กๆ รายก๋านนั้นก็ฮอม รายก๋านนี้ก็ฮอม เอาเข้าๆ ก็เงินเดือนผู้สูงอายุปอบ่มี บ่มีก็ไปขอลูกขอหลาน มันเป๋นส่วนนึ่งเต้าอั้นนะ แต่ว่าอู้ไว้โดยรวม แต่คนตี้เปิ้นพร้อมเปิ้นก็ทำ บ่เป๋นหยัง ถ้าพร้อมก็ต๋ามเจตนา ต๋ามตี้ตั๋วเก่าทำได้ก็ทำ บางอย่างก็บ่ควรจะหื้อตั๋วเองเดือดร้อนนะ อันนี้ ตือนไว้ก่อน บอกไว้ก่อนเนาะ จะไปเกลียดหื้ออาตมาเน่อ อาตมาบอกไว้นะ จะไปเกลียดไปโขด โอ้ อาจ๋ารย์บรรยง เปิ้นบ่หื้อฮอม บ่ใจ้ บ่ใจ้อั้น คือบอกหื้อบ่ดาย เฉพาะคน เฉพาะบุคคล บ่ใจ้ทั่วไป แต่คนตี้เปิ้นมีก๋ำลัง เปิ้นบ่เดือดร้อนหยัง ตั๋วเองบ่เดือดร้อน คนอื่นบ่เดือดร้อนก็ทำไป แต่ถ้าเฮาทำแล้วทำหื้อเฮาเดือดร้อน เฮาก็ต้องพิจารณานะ เอาละ ญาติโยมตังหลาย อู้ค้างไว้แต่กี้เรื่องของก๋านฟังธรรม ก๋านฟังธรรมมีอานิสงส์อย่างตี้ว่าน่ะ นะ คนใดตี้ได้ฟังธรรมขององค์พระสัมมาสัมพุทธเจ้า ฟังแล้วก็นำมาปฏิบัตินี่ ญาติโยมตังหลาย บ่ตกสู่ทุคติแน่นอนนะ ถ้าว่าฟังด้วยจิตตี้เลื่อมใส ฟังแล้วนำไปพิจารณาไตร่ตรอง เมื่อพิจารณาไตร่ตรองแล้วก็ลงมือปฏิบัติด้วยตั๋วเอง ธรรมะของพระพุทธเจ้านี่เปิ้นหื้อลงมือปฏิบัติพิสูจน์ด้วยตั๋วเอง เฮาฮู้ แต่เฮาก็ต้องลงมือปฏิบัตินะ ถึงแม้เพียงธรรมะบทเดียวก็สามารถทำหื้อเฮาบรรลุธรรม ทำหื้อเฮาเข้าใจ๋กระจ่างแจ้ง ถ้าว่ายังบ่หมดกิเลส อย่างน้อยสิ่งตี้เฮาได้ยินได้ฟังก็เป๋นอุปนิสัยติดตั๋วเฮาไปในภพหน้าเบื้องหน้า เหมือนอย่างกับภิกษุรูปนึ่ง ตี้บรรลุอรหันต์ขณะตี้อายุเพียง 7 ขวบ เมื่อบรรลุธรรมแล้วก็น้อมระลึกนึกถึงอดีตของตั๋วเองว่าได้ทำบุญอะหยังมา เถิงได้เป๋นอรหันต์ตั้งแต่อายุเยาว์วัย บรรลุธรรมเวยเนี่ย ญาติโยมเปิ้นฮ้องว่า สุขาปฏิปทาขิปปภิญญา สุขาปฏิปทาขิปปภิญญาคือว่า บัดปฏิบัติได้สะดวก ตรัสรู้ได้เร็ว รวดเร็ว คือบ่ต้องไปลำบากทำความเพียรอย่างใดนัก ตั๋วต้านก็เล่าหื้อฟังว่า ในสมัยพระพุทธเจ้าจื้อว่าพระพุทธเจ้าปทุมุตตระ ตั๋วต้านเองนี่ก็ได้เกิดเป๋นฤๅษี ถือกำเนิดเกิดเป๋นฤๅษี ฤๅษีต๋นนี้ก็เป๋นผู้ตี้บำเพ็ญตบะแก่กล้า มีอภิญญา สามารถเหาะเหินเดินอากาศได้เหมือนดั่งนก บ่เต้าแต่นั้นก็มีฤทธิ์มีเดชมีอานุภาพ เพราะว่าบำเพ็ญตบะอยู่ในป่าหิมพานต์เป๋นเวลายาวนาน วันนึ่งต้านฤๅษีก็เหาะไปตี้ป่าบ่าเดื่อ เปื้อจะไปเซาะหาผลไม้มาขบมาฉัน บังเอิญว่าในขณะตี้เหาะไปนั้นน่ะ เหมือนว่ามีก๋ำแปงหมอกมาขวางไว้ เป๋นหมอกหนาทึบเลย ผ่อบ่หัน มืดไปหมดนะ ผ่อไปตางบนก็มืด ก้มมาตางลุ่มก็มืด เหมือนกับนกตี้บินเข้าไปใก้ดอยตี้สูง มันกั้นไว้ จะบินข้ามก็บ่ได้ ต้องบินอ้อมอย่างเดียว ฤๅษีต๋นนี้ก็มีความสงสัยว่า บริเวณนี้ก็คงจะมีผู้วิเศษปฏิบัติอยู่ เถิงมาขัดขวางหนตาง หื้อเฮาเหาะข้ามไปบ่ได้ ฤๅษีก็เลยอยากจะประลองฤทธิ์ตวย ว่าผู้วิเศษคนเนี้ยจะสามารถหยุดยั้งต้านได้ก่อ ฤๅษีนี่ก็แป๋งร่างเป๋นไอน้ำ หื้อกลมกลืนเข้ากับจั๊นบรรยากาศ ล่องลอยไปเรื่อยๆ แต่ก็บ่สามารถผ่านบรรยากาศบริเวณนั้นไปได้ ก็พิจารณาหาสาเหตุว่า โอ้ ผู้มีอานุภาพตี้ไหน มาขวางเส้นตางของเฮา เมื่อพิจารณาเล็งหันด้วยต๋าทิพย์ก็พบว่ามีสมณะรูปนึ่ง ซึ่งเปิ้นก่ำลังแสดงธรรมหื้อคนฟัง ฤๅษีนี่ก็หันรัศมีของสมณะตี้มีอานุภาพนั้น เป่งแจ้งทั่วบริเวณ ทันทีทันใดก็ฮู้ว่า โอ้ บุคคลนี้บ่ใจ้ใผ สมณะนี้บ่ใจ้ใผ นั่นคือพระสัมมาสัมพุทธเจ้า ผู้ฮู้แจ้งในโลก เป๋นผู้ตี้มีพุทธานุภาพ เมื่อต้านหันแล้วก็เกิดความเลื่อมใสศรัทธา ฤๅษีนี่ก็เหาะเข้าไปใก้พุทธเจ้า แล้วก็ตั้งใจ๋ฟังธรรม ฟังธรรมนั่นเนี่ยก็บ่ใจ้ยาวนะ ธรรมเป๋นหัวข้อตี้พุทธเจ้านำยกขึ้นมาในเรื่องของอนิจจาลักษณะ คือลักษณะ คือไตรลักษณ์ ไตรลักษณ์คือลักษณะสามอย่าง พระองค์ยกขึ้นมา อนิจจาวัตสังขารา สังขารตังหลายบ่เตี้ยงหนอ เต๊อะ ได้ยินเพียงกำว่า อนิจจาวัตสังขารา สังขารตังหลายบ่เตี้ยงหนอ กำบทนี้นี่เปิ้นเอาไว้ใจ๊บังสุกุล เวลาพระเปิ้นไปบังสุกุลผ้าตี้งานศพน่ะ อนิจจาวัตสังขารา อย่างหมู่เฮานี่ได้ยินจ๋นเกยหู ได้ยินแล้วก็ตี๋ว่า ตี๋ความหมายว่าเป๋นเพียงศาสนพิธี แต่เฮาบ่ได้ฟัง บ่ได้พิจารณาความหมายลึกซึ้ง เฮาได้ยินว่าอนิจจาวัตสังขารา ก็ได้ยินมาละใค่กู้ศพอะ มันก็ญาติโยม อนิจจาวัตสังขารานี่คือสังขารตังหลายบ่เตี้ยงหนอ ฤๅษีต๋นนี้ได้ฟังบทเดียวเต๊อะ แล้วก็ของเก่าเปิ้นมีตวย ของเก่าเปิ้นมี ก็ฮู้สึกว่า โอ้ มันหยังมาเหมาะกำนี่ กำว่าสังขารบ่เตี้ยงเนี่ย มันหยังมาถูกอกถูกใจ๋ เหมือนเฮาเกยได้ยินได้ฟังมาเก่าก่อนเนี่ย โอ้ มันม่วนบอกบ่ถูก เกิดปีติแหละ เกิดปีติจากธรรมบทนี้ โอ้ หยังมาแจ่มแจ้งนะ ทีนี้ฤๅษีนี่ก็จ๋ำกำตี้พระพุทธเจ้าบอก สังขารบ่เตี้ยง สังขารบ่เตี้ยง ก็เหาะไป เหาะอ้อมไป ด้วยความเคารพ พร้อมกับจิตใจ๋เบิกบาน จากนั้นก็หมั่นพิจารณากำว่า อนิจจาวัตสังขารา กำว่าสังขารบ่เตี้ยง แล้วก็บำเพ็ญปฏิบัติอยู่ในป่าเป๋นเวลายาวนานเหมือนกั๋น เมื่อหมดอายุขัยละจากโลกนี้ไปก็ไปเกิดเป๋นเตวบุตรอยู่บนสวรรค์จั๊นดาวดึงส์ ด้วยอานิสงส์จากก๋านได้ฟังธรรมบทเดียวเนี่ย กำว่าอนิจจาวัตสังขารา อยู่บนสวรรค์ยาวนานเถิง 30,000 กัปก่อนนะ ตั๋วต้านเองก็เวียนว่ายต๋ายเกิดระหว่างสองภพสองภูมิ ก็คือจากภพภูมิสวรรค์ก็มาภพภูมิมนุษย์น่ะ จุติจากสวรรค์ก็มาเป๋นพญาเจ้าเมือง จากเป๋นพญาเจ้าเมืองก็ไปสู่สวรรค์เทวโลก นี่ เป๋นเวลานัก แล้วก็มาเกิดเป๋นพระราชาแถมหลายหมื่นจาติ เนี่ย ญาติโยม ถึงแม้จะเกิดในเทวโลก หรือว่าจะเกิดในมนุษยโลก ก็จ๋ำบทนี้ไว้ อนิจจาวัตสังขารา จ๋ำอยู่หั้นน่ะ นะ โอ้ ญาติโยม จ๋ำบ่เกยลืมนะ แล้วก็ปฏิบัติตั๋วเองเป๋นผู้บ่ประมาทในก๋านดำเนินจีวิต บ่ากองมาเถิงภพจาติสุดท้ายนี่ ได้มาเกิดเป๋นลูกบ่าวเศรษฐี อายุได้ 7 ขวบ ป้อนิมนต์พระมาเตสน์ธรรมตี้บ้าน ลูกบ่าวอายุ 7 ขวบนี่ก็นั่งธรรม นั่งฟังธรรมไปตวย บ่ากองพระเปิ้นเตสน์ไปเถิงบทว่า อนิจจาวัตสังขารา โอ้ ญาติโยม สัญญาเก่า ของเก่ามีเกิดขึ้น กระทำหื้อเข้าใจ๋แจ่มแจ้ง เนี่ย ญาติโยมตังหลาย เข้าใจ๋ในธรรมเตสนาว่าสังขารมีความเกิดขึ้นตั้งอยู่ดับไป ก๋านเข้าไปสงบสังขารเหล่านั้นทำหื้อเกิดสุข ในตี้สุดก็แป๋งใจ๋หื้อหยุดนิ่ง เป๋นอรหันต์ทันทีวะ ญาติโยมเน่อ โอ้ อันนี้ก็เป๋นความอัศจรรย์ ละอ่อนอายุเพียง 7 ขวบ แล้วก็ฟังธรรมบทเดียว บทเดียวเต้าอั้น สังขารตังหลายบ่เตี้ยง ฟังเวลาบ่กี่นาที เพราะว่าหยัง เพราะของเก่าเปิ้นสั่งสมมา เหตุตี้ได้บรรลุธรรมอย่างสะดวกนี่ก็ ก็เพราะอานิสงส์จากก๋านได้อาบน้ำฟังธรรม เนี่ย ปฏิบัติต๋ามหลักฟังธรรมเนี่ย ญาติโยมตังหลาย หื้อเฮาเข้าใจ๋ จิตใจ๋เฮาจะได้ดวงปั๋ญญา เฮาเข้าใจ๋เรื่องบาปบุญคุณโต้ษลอ เนี่ย เป๋นสิ่งสำคัญตี้จะทำหื้อเฮาดำเนินชีวิตไปอย่างถูกต้อง นะ ญาติโยมต้านตังหลาย สรรพสัตว์ตังหลายในโลกนี้ ก็ล้วนมีก๋านเปลี่ยนแปลงไปต๋ามกาลเวลา เหมือนดอกไม้ตี้เฮาตังหลายจะเก็บไปวัดวันพูก มะแลงนี้เฮาเริ่มเก็บกั๋นละ วันพูกก็เอาไปวัด แถม 2-3 วันดอกไม้ตี้อยู่ในขันมันก็เหี่ยวเฉาไป นะ เฮาหันละ มันบ่เตี้ยง นะ บางทีเวลาเฮาไปฟังธรรม เฮาได้ยินพระเปิ้นเตสน์เรื่องอนิจจา วัฏสังขารา เฮาผ่อก้าเข็มนาฬิกา เฮาฮู้แล้วล่ะ โอ้ มันบ่เตี้ยงอี้ลู แล้วเข็มนาฬิกาเนี่ย ถ่านมันจะหมดในเวลาใด ก็เหมือนชีวิตเฮาเดินทางกั๋นมา บ่ว่าเข็มสั้นเข็มยาว นาฬิกาเข็มยาวก็เดินทางโวยน้อย เข็มสั้นก็เดินทางจ๊าน้อย เข็มยาวนี่เป๋นวินาที เป๋นนาที เข็มสั้นนี่ก็เป๋นชั่วโมง เถิงเวลาแล้วถ่านมันจะหมดในเวลาใด จะหมดเมื่อวันกา หมดเมื่อคืนกา เฮาก็หันความเปลี่ยนแปลง เนี่ย ศรัทธาญาติโยมต้านตังหลาย เฮาหัน เนี่ย บางครั้งบางทีเวลาเฮาไปร่วมพิธีหยัง เฮาหมั่นสังเกต เวลาเปิ้นจุดธูปจุดเตียน เฮาก็ผ่อหันอนิจจังโล เตียนตี้มันเป๋นเล่มอยู่ เวลาเปิ้นเอาไฟจุดเนาะ ไส้เตียน น้ำต๋าเตียนก็ไหลลง บ่ากองจบพิธีแล้วก็ เตียนก็เหลือเกิ่งเดียว เฮาก็หันละ เฮาหันอย่างญาติโยม เฮาพิจารณาเถิงสังขารเฮาเนี่ย ถูกไฟไหม้เนาะ สังขารมันร่วงโรยไป มันอาจจะดับเพราะลม อาจจะดับเพราะคนดับ อาจจะดับเพราะว่ามันหมดไส้ มันหมดเจื๊อมันไป อันเนี้ย อันตี้เฮาก็หันตั๋วนี้นะ ศรัทธาญาติโยม มันอยู่อย่างเดิมบ่ได้ เนี่ย เหมือนดอกไม้ แต่เดิมเฮาก็เอามาปลูกเป๋นต้นน้อยๆ เป๋นกล้าพันธุ์ บ่เมินบ่นานมันก็เจริญเติบโตขึ้นมา แตกใบ แผ่กิ่งก้านสาขา ออกดอกออกหน่วย หื้อฮ่มหื้อเงา หื้อผลผลิต หื้อความสดชื่นแก่ทุกชีวิต บ่เมินบ่นาน ต้นไม้ดอกไม้ตี้เฮาว่าสวยงาม มันก็จะต้องเหี่ยวแห้งร่วงโรยไปต๋ามกาลเวลา สังขารร่างกายของคนเฮาก็เหมือนเดียวกั๋น มีความแก่ความเจ็บ ในตี้สุด ความต๋ายก็เคลือบคลานเข้ามาใก้เฮาทุกขณะ เนี่ย ญาติโยมตังหลาย มันทำหื้อเกิดก๋านเปลี่ยนแปลงทุกลมหายใจ๋นะ โดยตี้เฮาตังหลายบ่ตันสังเกต แต่ว่าถ้าเฮากำหนดเอาเวลาว่าระยะ 10 ปี๋อะ 10 ปี๋ตี้ผ่านมา 20 ปี๋ตี้ผ่านมาเนี่ย เฮาจะฮู้ว่า เออ เฮาก็แก่ลงไปตึงวันตึงวัน เป๋นก๋านเปลี่ยนแปลงต่อเนื่องกั๋นไปสู่ความเสื่อมสลาย ฉะนั้นเฮาก็บ่ควรตี้จะประมาทในก๋านดำเนินชีวิต เฮาควรจะใจ๊เวลาตี้ผ่านไปแต่ละวันแต่ละวันเนี่ย ญาติโยมตังหลาย ประพฤติปฏิบัติ เฮาตังหลายตี้ได้เกิดมาในฮ่มเงาของพระพุทธศาสนา ตี้ป้อแม่ปู่ย่าต๋ายาย เปิ้นได้แป๋งแบบแป๋งแนวไว้หื้อเฮาได้เตียวไต่ นะ มาสู่ยุคของเฮานี้ ยุคแห่งพุทธศาสนาก่ำลังเจริญรุ่งเรือง ญาติโยมได้กิ๋นได้ตานได้ทำบุญ ได้ยินครูบาอาจ๋ารย์เตสน์น้ำเตสน์ธรรม เตสน์ธรรมเมือง ฟังบรรยาย กิ๋นข้าวไปตวยก็ฟังไปตวย นอนไปฟังไป หลับไป นี่เนาะ ได้ยินได้ฟังกำสอนเหล่านี้ ตี้ครูบาอาจ๋ารย์เปิ้นนำมาถ่ายทอด เปิ้นก็เป๋นเพียงแค่ว่าผู้บอกบ่ดาย ส่วนทำบ่ทำ หรือว่าเยียะได้บ่ได้ก็แล้วแต่ตั๋วของต้านเขา เพียงแต่ว่าธรรมกำสอนพุทธเจ้านี่ เปิ้นหื้อเฮาละชั่วทำดี ป๋งใจ๋หื้อผ่องใส บ้านเมืองของเฮาก็จะเกิดความสงบร่มเย็นด้วยกระแสแห่งพระธรรม ถ้าพระธรรมนี้สามารถนำไปแผ่ขยายกว้างขวาง ทุกพื้นที่ ทุกครอบครัว ทุกดวงใจ๋ ในบางทีบางครั้งเฮาก็บ่ได้นึกเถิงความโจคดีของเฮาตั๋วนี้ นะ ตี้เฮาได้อยู่ดีมีสุข ตี้เฮาสุขก๋ายสุขใจ๋ บ่มีปัญหาหยังฮ้อนฮ้าย บ่มีโรคภัยไข้เจ็บ อันนี้ก็เพราะว่าเฮาได้รับก๋านปลูกฝัง ด้านคุณธรรม ด้านศีลธรรม ด้านความดี ด้านบุญ ด้านกุศลมาตั้งแต่น้อยจ๋นเถิงใหญ่ เฮาตังหลายเถิงมีความฮักความเมตต๋าต่อกั๋น เนี่ย สังคมก็สงบสุข พุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ เป๋นอานุภาพตี้บ่มีประมาณ อัปปมาโณ พุทโธ อัปปมาโณ ธัมโม อัปปมาโณ สังโฆ นี่ เมื่อพุทธเจ้าแต่ละพระองค์เปิ้นบังเกิดขึ้น ก็เหมือนกับแสงรุ่งอรุณตี้สาดส่องลงมาจิตใจ๋ของมนุษย์สรรพสัตว์ตังหลาย หื้อเกิดความแจ้ง ความอิ่มเอิบเบิกบาน ได้มีความสุขกับรสแห่งพระธรรม เถิงแม้ว่าองค์พระสัมมาสัมพุทธเจ้าจะดับขันธ์ปรินิพพานไปแล้ว แต่ว่าธรรมะกำสอนของพระองค์ก็ยังคงอยู่ นะ เฮาพิจารณาเพียงบ่กี่บทอะ เฮาไตร่ตรองอย่างกับฤๅษีต๋นตะเกียะ อนิจจา วต สังขารา นะ สังขารบ่เตี้ยง เต๊อะอี้บ่ดาย ญาติโยม ในยามตี้ธรรมะขององค์พระสัมมาสัมพุทธเจ้ายังคงอยู่เนี่ย ญาติโยมหื้อพิจารณา พิจารณาตี้จะประพฤติปฏิบัติกั๋นเนาะ เอาละบ่ เออ ผ่อเวลาแล้ว บ่าเดี่ยวนี้ก็ 4 โมง 4 โมง 28 นาที จะอู้ไปนักก็กั๋วญาติโยมจะเบื่อ กั๋วญาติโยมจะก้าย โอ้ ต้านพระครูอู้เมินล้ำไป ป้อมได้โทร เนี่ย เดี๋ยวจะมาหน่ายกั๋นแถมเมาะเนาะ เอ้า ฟั่งโทรเตื้อนะ ถ้าบอกเบอร์โทรก็ก้อยโทรมา ถ้าบ่บอกเบอร์โทรเตื้อ ก็จะบ่ควรดีโทรเตื้อ เอ้า มีข่าวสารประชาสัมพันธ์สักเล็กน้อย วันตี้ 3 ตุลา วันตี้ 3 ตุลาคม 2565 ซึ่งเป๋นวันเดือนเกี๋ยงขึ้น 8 ค่ำ ตางคณะสงฆ์อำเภอดอยหล่อ ทุกวัด ศรัทธาญาติโยมตังหลายตวย ต่างอำเภอตวยก็ได้ จะมาร่วมก็ได้ เจิญเนาะ วันตี้ 3 ตุลาคม ก็คือเดือนหน้านี้ ตี้วัดพระธาตุดอยน้อย จะจัดหื้อมีงานธรรมสัญจรฟังธรรมกั๋น ตี้วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ วัดหลวงพ่อพระครูสาธุกิจจานันท์ รองเจ้าคณะอำเภอ วัดพระธาตุดอยน้อย วัดตุ๊ลุงยอง นะ ในวันตี้ 3 เวลาบ่ายโมงเป๋นต้นไป ก็ฟังก๋านถ่ายทอดเสียงตางเครือข่ายคลื่นสีขาว ซึ่งวันจันทร์ ถ้าเถิงเวลาบ่าย 3 เฮาก็ฟังถ่ายทอดต๋ามปกตินะ ก็เจิญจวนเนาะ ญาติโยม ก๋านแสดงธรรมนั้นก็จะเริ่มบ่าย 2 โมง 14 นาฬิกา จบธรรมเตสนาแล้วเปิ้นก็จะมีก๋านสรุป มีก๋านบรรยาย แล้วก็มีก๋านแจกของ จบ จับฉลาก แจกของ มีรถถีบ มีตู้เย็น มือถือ มีพัดลม มีหยังหลายๆ อย่างเนาะ เออ ก็ขอเจิญจวนเนาะ ญาติโยมต่างอำเภอก็สามารถมาได้ในวันตี้ 3 ตุลา แล้วก็วันตี้ 12 ตุลาคม ก็ฝากเจิญจวนญาติโยมเนาะ ตี้อารามเหล่ามณฑา หมู่ตี้ 3 บ้านเหล่าเป้า ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ วันตี้ 12 ตุลา เปิ้นจะมีงานวางศิลาฤกษ์สร้างศาลา เป๋นศาลาหลังแรกของก๋านสร้างวัด แล้วก็ตอดกฐินครั้งแรก ครั้งปฐมฤกษ์เนาะ ได้ฤกษ์สองอย่าง ฤกษ์ตอดกฐิน แล้วก็ฤกษ์สร้างศาลา อันดับแรกปฐมเบื้องต้น ในวันตี้ 12 ตุลาคมเนาะ ฝากเจิญจวนญาติโยม โดยพิธีจะเริ่มเวลา บ่ายโมง แต่ว่าเมื่องายญาติโยมก็สามารถมาได้ ถ้ามาเมื่องายเฮาก็มา บางท่านมีก๋านเมื่อตอนเนี่ย ก็มาเมื่องายก็มาตอกไม้มงคล ญาติโยมจะได้ตอกทุกคนน่ะนะ ใผมาก็มาตอกไม้มงคลตี้เหล่ามณฑา วันตี้ 12 ตุลา วันตี้ 13 นั้นก็ปุ้น อาตมาก็จะได้ไปตี้อารามทุ่งเศรษฐี สันต๋อ ตำบลบ้านโป่ง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย อันนั้นศาลาเปิ้นก็จะสร้างสำเร็จเรียบร้อยแล้ว จะได้ทำบุญ จะได้ตานไว้ในพระพุทธศาสนา แล้วก็ตอดกฐินตวยในวันตี้ 13 ตุลาคม เวลาตอนบ่ายเหมือนกั๋น ตี้ทุ่งเศรษฐีสันต๋อเวียงป่าเป้า หลายท่านก็เกยไปวางศิลาฤกษ์ตวยกั๋นดู เมื่อวันตี้ 8 พฤษภาคมอะ เมื่อก่อนเข้าพรรษา 8 พฤษภานั้นเปิ้นวางศิลาฤกษ์นะ แล้วก็วันศุกร์ตี้ 14 เวลา 14 นาฬิกา อีเนาะ 14 ตุลา ขอเจิญจวนฮ่วมงานวางศิลาฤกษ์สร้างเจดีย์ตี้วัดสันกวาล วัดสันกวาล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ เปิ้นมีงานธรรมสัญจรตวยตี้วัดสันกวาล วันตี้ 18 กันยายนเนาะ ตี้วัดสันกวาล โครงก๋านธรรมสัญจรของคณะสงฆ์ตำบลแม่ก๊า ก็อาตมาภาพจะได้ไปบรรยาย จะได้ไปแสดงธรรมตี้วัดสันกวาลเนาะ วันตี้ 14 กันยายน อ้าว นอกจากนั้นก็มีแถมหลายๆ งานก็ก้อยว่ากั๋นไป อุปการนักล้ำก็เดี๋ยวญาติโยมตังหลายก็จะจ๋ำผิดเนาะ เอามอกปอจ๋ำได้นี่นะ ญาติโยม แล้วก็แจ้งข่าวญาติโยมตี้ตั้งใจ๋ว่า เอ เฮาไปทำบุญเก้าวัดนี่มันเมิน เก้าวัดนี่บางทีวันค่ำนะ แต่ว่าวันตี้ 30 ตุลานี่ เฮาจะได้ร่วมบุญกั๋น 200 วัดเด้อ กฐินนะ กฐิน 200 วัด นะ วันตี้ 30 ตุลา สถานตี้ไหนอย่างใดนั่นก็วัดม่อนฤๅษีเหมือนเดิม เนี่ย เกียมไว้เน่อ ญาติโยม 30 ตุลานะ ปี๋ 2565 เนี่ย ซึ่งเป๋นวันอาทิตย์พอดี ก็วันตี้ 30 ตุลา กฐิน 200 วัดเนาะ เฮาก็ไปจอมวัดละบาทละบาท ไปวันเดียวได้ตาน 200 วัดก่อน ปัดโธ่เนาะ เออ เจิญเน่อ วันตี้ 30 ตุลา เกียมไป จอมออมสินไว้ จอมออมสิน วันไหน 2 บาท 2 บาท เนาะ ญาติโยมตั้งนี้ไปอะ เออ เฮาไปเถิงหั้น เฮาก็จะได้ร่วมกั๋นนะ ญาติโยม ก็ขอเจริญปอนเน่อ เกียมไว้ก่อน 30 ตุลา 30 ตุลานี่ก็ฤดูกฐิน เฮาก็กฐินตี้วัดตั๋วเก่า วัดเฮา วัดใผวัดมันก็ทำไปอยู่แล้ว แต่ว่าอันนี้เป๋นกฐินตานวันเดียวอะ แต่ว่าเฮาได้เถิง 200 วัดกั๋นอะ เฮาจะตานวัดละ 10 บาทกา ตานวัดละบาทกา จ่อมลงไปก็เถิงวัดตันที คะแล้งแข้ง เหรียญคะแล้งแข้ง เถิงวัดตันทีนะ วันตี้ 30 ตุลานะ ตี้วัดม่อนฤๅษีเน่อ เจิญจวนรายละเอียดอย่างใดก็รอฟังต้านพระครูสุเมธธรรมเสวี จะมาแจ้งหื้อญาติโยมในวันปุ๊ดหน้า วันปุ๊ดหน้าก็คือวันปุ๊ดตี้ 7 วันปุ๊ดตี้ 7 นี่ต้านพระครูเปิ้นจะมาแจ้งหื้อฟังเนาะ กฐินรวม 200 วัด เอาละ ญาติโยมก็ปอสมควรแก่เวลา อันนี้มีคนถาม จื้อว่าสวิง อยู่ตี้ไหนบ่ฮู้เน่อ ก็ตอบ ถ้าจะฟังวิทยุตวยกา ฮะ ฟังวิทยุก็จะตอบนี่เนาะ กำใส่ขันแก้วตังสาม ว่าจะใดครับ ก็เดี๋ยวตอบในวิทยุแล้วก็เดี๋ยวจะพิมพ์หื้อเน่อ โยมตี้จื้อว่าสวิง ดาวลับเมฆ โอ้ สวิง ดาวลับเมฆ ก็พุทโธ อะระหัง ธัมโม ปัจจตัง สังโฆ ยะทิทัง อันนี้เป๋นกำใส่ขันแก้วตังสาม กำว่าขันแก้วตังสามก็มีสามมุม สามมุมตี้ว่า พุทโธ อะระหัง ธัมโม ปัจจตัง สังโฆ ยะทิทัง นั่นคือย่อมาจาก อิติปิโส สวากขาโต สุปฏิปันโน นั่นเองนะ คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์นั่นกะ ถ้าเฮาจ๋ำยาก ต้านบอกก็พุทโธ ธัมโม สังโฆ อย่างกะ คนเฒ่าเปิ้นว่ากั๋นโล เปิ้นว่ากั๋นเยียะ เวลาเปิ้นสะดุ้งตกใจ๋อะหยังมา เปิ้นต้องตลอด เปิ้นว่าพุทโธ ธัมโม อี้ลอ ธัมโม สังโฆ อี้ลอ นี่นะ บ่าเดี่ยวเวลาเฮาสะดุ้งตกใจ๋ เอาจังว่าหยังบ่ฮู้ กำหยังบ่ฮู้ไปเลย แต่ตี้เปิ้นว่าพุทโธ ธัมโม นี่ เพราะว่าเปิ้นท่องของเปิ้นอยู่ในใจ๋ตลอด ใส่ขันแก้วตังสามก็ว่าพุทโธ ธัมโม สังโฆ หันอะหยังตี้มันบ่ถูกต๋า บ่ถูกใจ๋ อะหยังตี้ทำหื้อเฮาขุ่นข้องหมองใจ๋ก็พุทโธ ธัมโม สังโฆ เนี่ย เฮาก็มีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะ เป๋นตี้เปิ้ง อี้นะ ก็จ๋ำไว้เน่อ ปอออกวันพูกไปวัดไปวา ก็ใส่ขันแก้วตังสามว่า พุทโธ อะระหัง ธัมโม ปัจจตัง สังโฆ ยะทิทัง อี้เน่อ เอาละ 16 นาฬิกา 36 นาที 099 8366 322 วันนี้ว่าไปต๋นเดียวยาวเลยวันนี้ 2 ชั่วโมง เปลี่ยนกั๋นเน่อ ญาติโยมเปลี่ยนกั๋นอู้กั๋นจ๋า โทรมาก็เดียวก็หมดอะเวลา ถ้าญาติโยมบ่โทรมาก็ ละอาตมาอู้คนเดียวก็ โอ้ เอายัง เอายังนี่นะ บางท่านก็ ต้านอู้ติ๊กๆ อะ ต้านอู้ติ๊กๆ ก็มันหมดเฝ้าแล้วอะ หมดปุ่มแล้ว ว่าเกียมมาเต๊อะเยียะ ถ้าจะหื้ออู้ต่อก็ได้ อู้ต่อก็เดี๋ยวญาติโยมเขาจะเบื่อ ฟังกั๋น อาตมาอู้ยาวไปเอียกอะเนาะ อ้าว เดี๋ยวจะเปิดโทรศัพท์ก่อนเน่อ เปิดโทรศัพท์ก่อน 099 8366 322 อ้าว เปิดแล้ว เปิดแล้วก็มา ไหว้สาเจ้า โทรจากตี้ไหน โทรจากเสาหินศรีบัวบานเจ้า อ๋อ บ้านเสาหิน เจ้า ฟังชัดดีเนาะ เจ้า ชัดเจนดีเจ้า บัดเดี๋ยวนี้มันแดดซะแล้ว แต่มันมืดมาตังเหนือเนี่ย ฮะ เจ้า มืดตังเหนือ มืดตังเหนือ แล้วตังนี้มันแดดซะแล้วเจ้า แต่กะคนเฮาบัดเดียว แต่มันกั้งมันว่าไปเลย แต่ มันว่าหยังไปเลยนะ เจ้า คนแต่ก่อนนี่พุทโธธัมโม เอียล่ะ เจ้า เนาะ เพราะเปิ้นท่อง เจ้าป้อ เจ้าแม่อี้อะ นั่นกะ แต่ นั่น เดี๋ยวนี้มันว่าไปเลยแต่กะ ว่ากำ เจ้า หยังบ่ฮู้ เจ้า ฟังอยู่นะเจ้า ยินดีเน่อ เจ้า สาธุเจ้า เสาหินศรีบัวบาน ฟังคลื่น 104 เจริญพร เจ้า ไหว้สาเจ้า ท่านพระครู หลวงพ่อขาวนี่เจ้า โอ้ แม่หลวง เมินแล้วบ่ได้โทรนี่เนาะ โทรประจ๋ำ ฮะ โทรไป บ่เป๋นไร นั่นเต๊อะ โทรนักเนาะ โทรนักแล้วก็ติดก็ ติดตี้รัก ติดก็หลุดไปเหีย เว้ย จะไปฟั่งใจ๋อ่อนเต๊อะเนาะ โทรมาเต๊อะ เจ้า โมทนา ดีแล้ว แม่หลวงสายฝน จันทร์กุณะ บ้านหนองผาขาว 099 8366 322 เจริญพร ครับ ไหว้สาครับ ท่านพระครู โทรจากตี้ไหน โอ้ บ่าเขือแจ้ ดอยขะหม้อครับผม อ๋อ ได้ยินชัดดีก่อ ครับผม 104 ชัดเจนดีครับ 104 กั๋นนี่ ครับผม โอ้ ได้ยินไปแถวอันดอยขะหม้อปู้นลูกหน่อยแต๊ ครับผม แดนดิน โอ้ ศรีธนาก็ได้ยิน แดนดิน ครับ เมื่อเจ๊า เมื่อเจ๊าตี 3 เมื่อเจ๊า ครับ ตี 3 เมื่อเจ๊าเถิงตี 5 ก็หายแล้วครับ ลองไหลไป 89.5 ผ่อลอ ได้ก่อ ลองไหลผ่อเนาะ ครับผม บ้านทุ่งเรดิโอ ถ้าได้ก็โทรมารายงานหื้อกำ ครับผม 104 104 แน่นอนครับ แน่นอนเนาะ ครับผม โมทนา ตลอดนะครับ ติดตามตลอดนะครับ สาธุ เจริญพร กราบไหว้สาเจ้า อ้าว โทรจากตี้ไหน น บ้านดอยนะกะเจ้า อ๋อ ดอยน้อย เจ้า เกียงครัวจะเอาไว้ตานเฮือ ป้นวันพูก เออ ตานพูกอะ วันพูก จะตานเฮือ ตานเฮือ ตานสังฆทาน ตี้ดอยน้อยวันพูกวัน 8 ค่ำ เจ้า 12 ออก 8 ค่ำ อันบ่าเดี่ยวอย่างนั้นต้านพระครูว่านะ เขาว่าอย่างหมู่ผีเมาแต่นั้นเนาะ เออ ก้างบ่าเดี่ยว กำดีๆ กำดีๆ บ่ว่าเนาะ เออ พุทโธธัมโม เอ็มมีเหรอ เจ้า บ่มี เออ ว่าอย่างหมู่ผีเมา เออ เจ้า ยังฟังอยู่นะเจ้า โทรติดหลุด ติดหลุดเนี่ย สามสี่รอบแล้วนะ กว่าจะติดเนี่ยเจ้า เป๋นหยัง เจริญพร ติดแล้ว นมัสการเจ้า อ้าว ยายพรว่าจะใด จ้า เออ ความกังยัง ต้องกังไปเลยอะ เออ นั่นกั๋น นั่นกั๋น คนเฒ่ากัง โทรนะโมสังโฆ เออ นั่นกั๋น กังอัน เออ กัง โทรนะโมสังโฆ เออ นะโมสังโฆ อย่าเต๊อะ อี้น่ะเนาะ เดี๋ยวเขาจะมาเฮ็ดอะ เฮ็ดดุ้งอะ เออ เขามาปูดังไก่เฮานะ เฮาสะดุ้งนะ เออ แล้วยายพรนะ ยายพรสะดุ้งว่าใยอะ หืม ฮะ ยายพรสะดุ้งว่าใด ธัมโมสังโฆ อย่า โอ้ ธัมโมสังโฆ เจ้า เออ อั้นกะ ยินดีเน่อ อ้าว ยายพร ร้องวัวแดงสันก๋ำแปงเจียงใหม่ เจริญพร นมัสการครับ ปางโมกข์ครับ อ๋อ ปางโมกข์ตอนบ่ายนี่ได้ยินอยู่เนาะ หลวงพ่อ ได้ยินชัดเจนครับ อ๋อ แต่ว่าไอ้ธานินทร์ที่อาจารย์ว่ารุ่นเก่านะครับ มันยังไงไม่รู้ คือเดี๋ยวนี้เขาเล่นเน็ตมากกันมากหรือเปล่าไม่รู้สิ เออ นะ บางทีมันก็ชัด อ๋อ เป็นทุกช่วงครับ อ๋อ ไอ้ธานินทร์ เอาธานินทร์รุ่นเก่าที่อาจารย์ว่านั่นแหละ ครับ ไอ้ธานินทร์รุ่นเก่าครับผม แต่มันก็ควรจะเล่นกันมากอะ ผมเล่นไม่เป็นอะ อ๋อ นมัสการครับ ครับ ไม่เป็นไร 0998366322 เจริญพร เจ้า นมัสการครับพระครู โทรจากตี้ไหน เสนพรหมเจ้า อ๋อ มาขอขนม เออ ดาครัวไปตวยเนาะ เจ้า จะล้นบาตรวันพูกอะเจ้า เออ จะตานพูกกะ อาจารย์ อ๋อ แสนพรหมตุ้งปี ศพก็มีสองศพก่อนท่าน เออ ก็เนี่ย บึดก็เหมือนมีศพตี้อันเหล่าป่าฝางปู้นเนี่ย เป๋นญาติของหลวงพ่อตุ๊ลุงใจ๋ ญาติตุ๊ลุงใจ๋ ว่ะ ท่านได้ไปนะเจ้า เออ บึดน่ะ บึดได้ไปเตสน์ธรรมศพน่ะ แสนพรหมตุ้งปี เออ ได้ยินถี่ดีเนาะ เจ้า ยินดี โมทนา สาธุ แม่สุทัศน์ ดีมูล บ้านแสนพรหมตุ้งปี เจริญพร เจ้า ไหว้สาเจ้า ท่านพระครู โทรจากตี้ไหน แจ้งหัวลินเวียงป่างเจ้า โอ้ เมินแล้วบ่ได้ยินเนาะ เจ้า เมินแล้วบ่ได้ยิน ชัดเจนดีเจ้า ชัดเจนดี เดี๋ยวนี้แดด แดดแฮงก่อ เมืองฝางปู้นก็ว่าบดๆ เจ้า มืดๆ แดดแฮง แดดแฮง 2 วันมาเนี่ย โอ้ ตากผ้าตากครัวเข้าท่าโท้ เจ้า เนาะ ตากผ้าห่ม เออ ตากหมอน แดดดีโท้ โอ้ ยินดีเน่อ เจ้า ไหว้สาเจ้า ขอบคุณอนุโมทนาบุญ เจริญพร ไหว้สาเจ้าพระอาจารย์ อยู่ตี้ไหนตังใด แม่โทรมาจากแม่แจ่มนะเจ้า อ๋อ แม่แจ่ม แม่แจ่ม แม่ขันแก้วกะ แก้วเจ้า อ๋อ แม่ขันแก้ว แม่แจ่มปู้น วันตี้ 7 พฤศจิกาปู้น จะได้ไปแอ่วแม่แจ่ม เจ้า วันตี้ 7 กฐินตี้เหล่าป่าตาด วันตี้ 7 เออ วันตี้ 7 กะเจ้า เออ วันตี้ 7 กะ 7 เดือนตุลาปู้นกะ เออ พฤศจิกา เจ้า พฤศจิกา 7 พฤศจิกา อ๋อ โมทนาเน่อ เจ้า 7 พย 7 พย 7 พฤศจิกายน เจริญพร นมัสการเจ้า โอ้ ก่ำลังได้ยินต้านวันนี้เน่อ ฮะ โอ้ ไปแอ่วตางใดมา กู้เตื้อบ่ได้ไหล ไม่ขึ้น 96 ตลอด โอ้ ไหลไปตี้ไหน มากั๋นเป๋น 2-3 ปี๋ก็หามาปะนี่ ต้านเล่าอย่างอี้ดีมากเลย เข้าใจ๋ชัดเจน ชัด ใจ๋ นี่อยู่ตี้ไหนนี่ อยู่ตางสถานธรรมนานาชาติของป้อสมบูรณ์ จันทภาเจ้า สันทรายก่ะ หลังมอแม่โจ้เจ้า แม่โจ้ สันทราย กำนี้ก็ไหลมานี่ก่ะ บ่าย 3 อะ บ่าย 3 นี่จันทร์เถิงศุกร์นะ เน่อ เจ้า แม่โจ้ปู๊น วันจันทร์วันคารนี่ตุ๊ลุงยอง หลังมอแม่โจ้เจ้า ใก้ๆ สถานธรรมของป้อ อ๋อ สมบูรณ์ จันทภา ก็หาไหลมา เจ้า ก๋ายไป ไปปู๊น ไปตางอันสันขยอมปู๊น ไปตางป่าเหมือดสันขยอม ไปตางอันนี้ปู๊น ป่าลานปู๊น ไปตางอัน อ๋อ เจดีย์แม่ครัว มันเข้ามาตะปู๊นแล้วมันจะมาข้ามน้ำแม่เกงไปเจ้า อ๋อ แล้วอัน ตะปู๊นใก้อยู่ แล้วไหลมาจับกำเดี๋ยวนี้ ไหลมาจับ เจ้า พอดี ไหลมาจับ หาเสียงม่วนแต๊ม่วนว่า หายไปเมินแล้ว เอ้ย กู้เตื้อแม่บ่ได้ไหลเลย แม่ไหลมาปะวันนี้ โอ้ อ๋อ ก็ไหลมากะ ไหลมากะ ก็นี่ไง บ่าย 3 นี่นะ เน่อ เจ้า จันทร์เถิงศุกร์ จันทร์เถิงศุกร์เนาะ จันทร์เถิงศุกร์ก่ะ เจ้า จันทร์เถิงศุกร์ บ่าย 3 นัดกั๋นตี้นี่ ไหลมาเนาะ เจ้า เจ้า โมทนาเน่อ แม่เป๋นก๋ำลังใจ๋หื้อต้านนะเจ้า โอ้ อนุโมทนา เจ้า เจ้า สาธุ เจ้า โอ้โห ก็หามาไหลมาฟังนี่เนาะ โอ้ เป๋นหยัง เจริญพร ฮัลโหล จ้า กราบนมัสการ อาจารย์เจ้าค่ะ โทรจากตี้ไหน มาเจอพระอาจารย์รอบดึกตอนเย็นเนี่ย ฮะ หยังก่อ หนูเพิ่งจะมาเจอพระอาจารย์ตอนเย็นวันนี้ อันนี้ก็มาแหมต้านนึ่งแล้ว ก็หามาไหลมาจับนี่กะ จ้า เพิ่งจะวันเนี้ย นั่นเต๊อะ แล้วไปอยู่ไหน ปกตินั่นหนูจะฟังพระอาจารย์ตอนเช้าไง ตอนเช้าอะ แม่เจ้าก็มีนะกะ ใช่จ้ะ แล้วนี่โทรมาเปิด โอ้ มาเจอพระอาจารย์ตอนเย็น อยู่ไหน โยมอยู่ไหน อยู่เจดีย์แม่ครัวเจ้าค่ะ พระอาจารย์เจ้าค่ะ เจดีย์แม่ครัว จ้ะ หนูฟังพระอาจารย์ เมินแล้วเหรอ ตอนเช้าอะ มากั๋นนี่บ่าย 3 วันศุกร์ มาวันศุกร์ โมทนาเน่อ พระอาจารย์เจ้าค่ะ สาธุ เวลานี้หนูไม่มีแม่แล้วค่ะ พระอาจารย์เจ้าค่ะ ดีแล้ว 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 ก่อนนี้หนูเปิดให้แม่หนูฟังประจำ พระอาจารย์ แล้วแม่มีไหนเหีย คือแม่หนูหนีไปแล้ว พระอาจารย์ หนีไปไหน 97 เจ้าค่ะ พระอาจารย์เจ้าค่ะ โอ้ หนูดูแลแม่ได้ 10 ปีจ้ะ แม่เสียชีวิตแล้ว นึกว่าเปิ้นหนีไปไหน แปลว่าเปิ้นเสียชีวิตไปแล้ว หนีไปไม่กลับไม่ตื่นค่ะ อ๋อ อย่างอั้น ก็มีพระอาจารย์มหาอำนวย พระวัดทุ่งปากเกร็ด แล้วก็วัดทุ่งหมื่นน้อย มาหาหนูที่บ้าน พระอาจารย์เจ้าค่ะ เฮาบ่ได้ไป เฮาเอาเสียงไปเอาเน่อ จ้า โจคดี โจคดี แม่อยู่ แต่หนูไม่กระวนกระวายอะไรหรอกจ้ะ อ๋อ น้ำตาไม่เคยหยุดเลย เอาวิทยุนี่แหละเป๋นกู้ ดูแลแม่ได้ 10 ปีจ้ะ ดีแล้ว ดีแล้ว จ้ะ โจคดี โจคดี อาจารย์ แม่หนูจะฟังธรรมะทั้งวันเลย แม่ไม่ทุรนทุรายเลย แม้แต่นิดเดียวเจ้าค่ะ พระอาจารย์เจ้าค่ะ ดี อยู่ดีมีสุขเน่อ จ้า สาธุ สาธุ กราบนมัสการเจ้าค่ะ พระอาจารย์เจ้าค่ะ อยู่เป็นร่มโพธิ์ร่มไทรศาสนานะเจ้าค่ะ เป็นที่พึ่งทางใจของญาติธรรม สาธุ สาธุจ้า ก็หาไหลมาจับนี่ว่า เว้ย เฮ้อ ทุกวันศุกร์ อันวันพุธนี่กับพระครูสุเมธธรรมเสวี เจริญพร กราบนมัสการเจ้า โทรจากตี้ไหน จากตังใด ศรีโพธารามเจ้า โอ้ ศรีโพธาราม สารภี เจ้า สารภี วันตี้ 12 มาแอ่วเน่อ วันตี้ 12 ตี้ไหนเจ้า 12 ตุลา ถามตุ๊ลุงอินคำหั้นเน่อ เจ้า ตุ๊ลุงอินคำ ไปแอ่วดอยหล่อบ่ อ๋อ หนองแฝกอะเจ้า เออ ก็หนองแฝกอะ ตุ๊ลุงอินคำอะ เจ้า ตุ๊ลุง เออ แม่นละ ตุ๊ลุงคำอยู่หนองแฝกแม่นละเจ้า เออ เปิ้นจะมาเหล่ามณฑานี่เหรอ เจ้า นี่ จะนี้แม่จะโทรศัพท์ไปถามเปิ้นเอา เออ จวนกั๋นมา เจ้า แล้วแม่จะขอไปเจอเปิ้น เออ ตึงเปิ้นวันนั้นเปิ้นก็มาจัดหลาย วันนั้นน่ะ เจ้า โอ้ เจ้า หมู่ศรีโพธาราม หมู่หนองแฝก หมู่ โอ้ มาหลายก่ะ เออ เจ้า เปิ้นมาจัดหลาย พระนอนก็มาเหรอ เจ้า พระนอนก็ได้ไปด้วยเปิ้นได้เจ้า เออ ดีแล้ว โอ้ เออ เจ้า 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 เออ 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 อันนี้จวนเปิ้นไปกั๋นนะเจ้า เออ เออ ดีก่ะ เออ เจ้า โจคดีเน่อ เจ้า อ๋อ เจ้า ศรีโพธาราม เทพาราม ศรีโพธาราม สารภียางเนิ้ง สารภีหนองเผิ้ง อย่างหมู่นี้เปิ้นฟังกั๋นหลายเหมือนกั๋นเหรอ ฟังกั๋นจะนักอะ แต่บ่ได้โทรบ่ดาย เตื้อมาปะ โอ้ ฟังก่ะต้าน แต่ว่าบ่โทรบ่ดาย จะโทรก็กั๋วอู้หยังผิดวะ มันผิดนะ โทรมาเต๊อะ เหมือนเฮาอู้กั๋นนี่ก่ะ อย่างน้อยก็ฮู้ว่าฟังอยู่ ฮู้ว่ามีคนฟังอยู่ แล้วก็พื้นที่ไหนอะ โยมอยู่ตี้ไหนอะ เจริญพร นมัส ก๋านเจ้า ต้านพระครู ก่อนนี่ แม่บ่ฮู้จักต้านพระครูตี้คลื่น 996 แม่ไห้หาลูกแม่ ฮะ แม่ต๋ายอะ ต๋อนนั้น ลูกแม่ต๋ายนะ เออ แล้วว่า โอ้ ตุ๊เจ้าตุ๊นี้เทศน์ดีเฮ้ย แม่ก็ได้ธรรมะจากตุ๊นั่นเนาะ เออ เมื่ออั้น แม่ไห้ตั้งแต่ลูกแม่ต๋ายอายุได้ 24 เนาะ เออ โอ้ ตุ๊เจ้าตุ๊นี้ แม่ขึ้นรถไปดูตี้วัดยางกวงอะ ดูต้านอะ ขี่รถมาผ่อ เออ ขึ้น ผ่อต๋อนนั้น มาผ่อแล้ว ต๋อนนั้นนะ มาผ่อแล้ว แม่อยากหื้อหัน อ๋อ โอ้ย ไอ้เนาะ ตั๋วน้อยเนี่ย แม่ก็นึกว่าแก่ แม่ก็ว่าอย่างนั้น มาผ่อแล้วตกใจ๋ ตกใจ๋ อ๋อ ไอ้ตั๋วน้อยอะ ลูกตุ๊ไอ้เนาะ เออ แม่ก็ได้คติธรรมจากนั้น แม่ไห้ด้วยนะ ไห้อะ ลูกแม่ ลูกบ่าวมีคนเดียวเนาะ เออ อ๋อ แม่ก็เลยฟังตุ๊ตลอด เด็ดต้อยไม่เหลือฝ่ายหินเนี่ย เออ มาเดียวเนี่ย ดีก่ะ ดีก่ะ ฟังก็ม่วน แม่ปาลานน่ะก่ะ เออ แม่ปาลานน่ะ เออ ปาลานสันทราย ฮะ เออ แม่ไห้ด้วยนะ โอ้ ไห้ แม่ได้หันตุ๊ อ๋อ ลูกตุ๊ตั๋วน้อยเดียว เออ เออ จ้ะ จ้ะ ได้คติธรรมจากนะ จากลูกตุ๊นั่นเนอะ ดีแล้ว เจ้า ดีแล้ว โอ้ อนิจจา อนิจจา วตสังขารา เนาะ 0998366322 สัปดาห์หน้านี่ก็จะมีหมู่ลำปางมาเพิ่ม ก๋ำลัง เปิ้นก๋ำลังอู้ปรึกษาหารือกั๋น วิทยาลัยสงฆ์นครลำปางก็จะเชื่อมแถมสถานี เวลาบ่าย 3 เถิง 5 โมงแลงนี่นะ เฮาก็จะได้ฟัง หมู่ปี้น้องตางลำปางโทรมาแถม เอาเข้าๆ มันไก๋ก็เป๋นใก้กั๋นไปเหียเนาะ เออ ปี้น้องเมืองป๊าว เมืองฝาง เจียงแสน เจียงฮาย เมืองฝาง เมืองแป้ เมืองน่านเนี่ย ถ้าเฮาเดินทางนี่ก็ไก๋แต๊ แต่เฮาเอาวิทยุนี่เป๋นตั๋วเชื่อมประสาน เป๋นสื่อกลางเนาะ ฟังคนนั้นคนนี้โทรอยู่บ้านนั้นบ้านนี้เนี่ย อย่างญาติโยมเขาโทรมาเนี่ย เออ อยู่ไหน อยู่สารภี โอ้ อยู่ไหน อยู่สันทราย อยู่ไหน อยู่แม่อาย อยู่ไหน อยู่ฝาง โอ้ เฮาก็กึ๊ดเส้นทางมัน เลี้ยวนั้นเลี้ยวนี้ เส้นทางตี้ไปสู่พื้นที่ตี้ญาติโยมเขาโทรมา เจริญพร ไหว้สาเจ้า ต้านพระครู อ้าว ว่าจะได้ ยายจันทร์ ฟังแล้ว สังขารไม่เที่ยง เนาะ อันคนใดต๋ายก็มันจะมาให้อาการนะไป ถึงเวลาก็ไปทุกคน เออ มันก็อัน มันความผูกพันก็มีพ่อง ให้อย่างหื้อเขาก็ตึงคืนมา คือโดยอี้ไป เขาไปเขาก็สบายไปเลย ถึงต๋อนนั้นนี่มันเมีย ธรรมะก็ตึงเอาอะ ให้อย่างเดียวอะ ธรรมะตึกอะ แต่แม่ก็ใจ้ให้แล้ว เออ ลูกบ่าวต๋าย น้ำต๋ามันหยอดนิด นิดน้ำใจ้ให้ เออ มันตรงนี้ จนนั่นนี่นะ ความเศร้าโศกเสียใจ ความร่ำไรรำพันเนี่ย นั่น อ๋อ เหมือนกั๋น กึ๊ดไปกึ๊ดมาก็ โอ้ เอามาไห้มาเสียใจ๋อย่างใด เขาก็ตึงคืนมาทำบุญหื้อเขาไป ติ๊กๆ ไห้หื้อมันแล้วเหีย เอ๊ะกะ ไห้มันเอาติ๊กๆ ไห้เสี้ยงๆ ไห้มันหมดไปเลย ไห้มันเป๋งมันว่า เออ อันนั้นกะ อันนั้นกะ อันใดมันจะขำใจ๋อยู่หั้นน่ะ แต่เรื่องอินดูนี่ อินดูกะลูกต๋ายก่อนป้อแม่เนี่ย โอ้ เสียใจ๋ขนาดอัน ถ้าป้อแม่ต๋ายนี่มันก็หมดอายุแล้วนะเนาะ เออ หมดไปเลย เออ ละอ่อนนี่อินดูเขาก็ไร้ก้าวหน้าอ่ะ ถ้ามีลูกคนเดียว ก็เนี่ย อย่างแม่ คนนี้ซ้ำไห้อ่ะ โธ่ ตี้ในรถตู้นี่ก็บ่หื้อไห้ได้ใด เออ ละอ่อนต๋ายในรถตู้อายุ 7 ปี๋ โอ้ เอาทะนุถนอมแต่เหมือนในต๊องมาเลยจ้ะ โอ้ เสียใจ๋ อันนี้ก็ปอมผ่อจ้ะ ลงรถก็ยังผ่ออีกก้าม นั่น โอ้โห ใจ๋ปุดใจ๋ขาดแต่ อ้าว ชัดเจนนี่นะเจ้า อ้าว สาธุ เอาหื้อ 16 สายก็ก้อยทวนเนาะ เดี๋ยวนี้ได้ 15 แหมสองคน เจริญพร ครับ ไหว้สาครับ พระครู โอ้ ครับ อันนี้เตวบุตรมาแล้ว ครับ เออ สันขี้เหล็กครับ สันขี้เหล็กอะ ครับ ป้อวินครับ ป้อวินสันขี้เหล็ก ชัดเจน ตี้ 104 นี่นะ ครับ เอ๊ะ 104 นี่ข้ามดอยนางแก้วไปปู๊นก่อนแต๊ ดูต่างนี่เนาะ ดูต่างฟัง บางทีมันนับได้นะ เรื่องเปล่า อ๋อ ต่อสายขึ้นก่อ ได้ต่อสายขึ้นก่อ ได้สายขึ้นอย่างเปิดธรรมดาเนี่ย เออ ชัดแจ๋วดีก่ะ ครับ เอ๊ะ ชัดเจนดี เอาใส่เสียงต๋ามสายดีก่ะ บรรยายชัดเจน เออ เอา ชัดเจน เอาใส่เสียงต๋ามสายดีก่ะฮะ เออ ยินดีเน่อ ครับ เวียงป่าเป้าปู๊นโลนี่ โอ้ เอ้า ท่านสุดท้าย เจริญพร ติดแล้วเน่อ อยู่ตี้ไหน ตี้ไหน อยู่ ตังใด แม่โจ้เจ้า อ๋อ แม่โจ้ แม่ศรีพันธ์ก่ะ อ๋อ ไอ้ลูก มันแม่นั้นแม่ลูกตู้ตั๋วน้อยดีดูจ้ะ เออ แม่ศรีพันธ์ แม่โจ้ ตั๋วน้อยเดียว ตุ๊เจ้าต๋นนี้ อี้โล ฟังแล้วบ่เกยหันกำเตื้อ ขึ้นรถมาผ่อ เฮ้ มาหันแล้วก็ตกใจ๋ ดูว่าตั๋วน้อยดีดู แม่ว่า เออ มันเมาเยียะ มันตึงเมาเยียะ ปิ๊กลิก ปิ๊กลิก มันเลี้ยงตึงใหญ่ ก็แม่ก็อยู่ไหนก็กึ๊ดนะ กึ๊ดว่าลูกตู้ เออ ลูกตู้นะ มันก็ได้ ตึงเยียะ เป๋นลูกเป๋นเต้าเป๋นหยัง เออ เออ ดีแล้ว ฟังกั๋นก็เอ๊ะ ดีแล้ว ลูกตู้ทำไปบวช บวชได้เดือนเดียวนี่ฮะ เออ ลูกแต๊ไปบวชได้เดือนเดียว มันเป๋นหยัง มันเป๋นงานแล้ว มันเลยไปบวชอะ ดีแล้ว เป๋นหยัง อย่างน้อยเปิ้นก็ได้บวชหื้อเฮา เปิ้นเฮาแล้ว ได้เดือนเดียว ปฏิบัติที่วัดพระธาตุจอมทองเหรอ ดี อนุโมทนา สาธุ ยินดีเน่อ สาธุ หมดเวลาลงไปแล้ว เออ เว้ย ใจ๋ก็ใค่ต่อ แต่ว่าเวลาเป๋นเงื่อนไข ทวนสายก่อนเนาะ เสาหิน สีบัวบาน สอง หนองผ้าขาว สาม มะเขือแจ้ ขะหม้อ สี่ ดอยน้อย ห้า ยายพร หก ปางโมก ท่านกฤษ เจ็ด แสนพรหม ทุ่งปี้ แปด แจ่งหัวริน ฝาง เก้า แม่แจ่ม แม่ขันแก้ว 10 แม่โจ้ 11 เจดีย์แม่ครัว 12 ศรีโพธาราม สารภี 13 ปาลานสันทราย 14 ยายจันทร์ ต้ากาน 15 อันนี้อยู่สันขี้เหล็ก เวียงป่าเป้า ฟัง 104.5 แล้วก็สุดท้ายนี่แม่ศรีพันธ์ ฟังอยู่ตี้แม่โจ้เหมือนกั๋น ลาศรัทธาไปก่อน โจคดีมีใจ๋ รายก๋านเปิ้นมารอนี่แล้ว ต้านพระครูวัดทุ่งปากเกร็ด อายุ วัณโณ สุขัง พลัง